โอ้ สวัสดีนะครับเน่อ สวัสดีครับ สวัสดีครับ ขอนั่งกำ ขอนั่ง ลุกไหนมานี่ ลำปางก่ะ นั่งรถตู้ลุกตึกบ้านฉางมาเนี่ย แล้วก็มาลงนี่ เจ้ามอไซค์ก็มาพี้เนี่ย ครับ รายก๋านนี้จื้อว่าบ้านเมียงเหมียงฝายครับผม โอเค อุ๊ย แต่บ้านผมก็บ่ได้ใก้ฝายตะใดนะ เฮาอาจจะบ่ค่อยมีความฮู้เรื่องนี้นะ มันไก๋นะ อาจจะไก๋ในหลายเมตร เป๋นพอดแคสต์ตี้เฮาจะอู้เรื่องบ้านเมียง แต่ว่าอู้กำเมียง เลี่ยงไปตังหน้า นี่ ได้ก่ะ ดีก่ะ กึ๊ดตะกี้เนี่ยนะ ก็ได้อยู่ ก็ได้อยู่ คือ เราก็เป็นคน วันนี้เรื่องหยัง อ๋อ วันนี้เรื่องหยัง ฮะ ก็น่ากะหันว่าจะอู้เรื่องหยัง AI ต๋าย ก่อนตี้จะไปเรื่องหยัง เฮาต้องเปิดตั๋ว อ๋อ เอา ลืม ลืม ทำไมก่อนเปิด ลืม สวัสดีครับ ผมครูพี่ตั้งนะครับ ปัจจุบันนี้ประกอบอาชีพเป๋นติวเตอร์ แล้วก็เป๋นเจ้าของกวดวิชา ครับ ตี้ตึกบ้านจ้างลำปาง หน้าตี้เราคือ เดี๋ยวขอขายตั๋วเก่ากำ ได้เลย หน้าตี้ตั๋วเก่า หน้าตี้เฮาคือ เอาละอ่อน ม.6 หื้อสอบติดมหาลัย แต่อันนั้นมีแต่ยะ เป๋นหยังต้องเป๋นปี้ตั้ง เป๋นมือตี้สาม บ่ใจ้มือตี้สาม เป๋นขาตี้สามของอินไซต์ คือ นึ่งคือเปิ้นเกยมาออก ครับ แล้วเขาก็ว่า โอ้ ไปขุดปะปู๋นี่ลูกได้เต้าใดบ้าง เขาว่าอั้นนะ แต่บ่ได้หมายว่าตั้งบ่ดี แต่ว่า โอ้ มึงอู้ม่วนอะป้อเด้อ ไอ้เนี่ย เออ นี่ก็มีคนด่า เออ มีคนด่าตวย มีคนด่าตวย ไอ้ด่าไปซอกเอาคนเดียว อันนี้คือประเด็นตี้นึ่ง แล้วประเด็นตี้สองคือพอออกเทปนั้นไป เฮาก็กดแอดเฟซกั๋นไว้เนาะ เฮาก็จะหันว่าปี้ตั้งนี่จะมีอุปนิสัยอย่างนึ่งตี้เหมือนหมู่เฮา ครับ คือเป๋นนักวิพากษ์ เออ ประเด็นสังคม ใช่ เป๋นนักวิพากษ์เนี่ยจริง โอเค คือผมเลยฮู้สึกว่า เออ แต่บางเตื้อเฮาบ่จ๋ำเป๋นต้องอู้เรื่องประวัติศาสตร์วัฒนธรรม เฮาอู้อะหยังก็ได้ เฮาอู้ไปเลย เออ แต่ไปเลยในตี้นี่ก็คือเนี่ย วันนี้เฮา มีหัวข้อ มีหัวข้อ ครับผม ซึ่งหัวข้อในวันนี้ เฮาจะอู้กั๋นเรื่องละอ่อนรุ่นใหม่ บ่อู้เมียง โอ้ อันนี้อู้ มันก็อู้ยากนะ มันก็ อ่ะ ในฐานะครูบาอาจ๋ารย์ มันก็มีมุมนึ่งตี้ว่า เออ มันก็เข้าใจ๋อยู่ เพราะว่าจักเตื้อเฮาก็อู้กับละอ่อนเนี่ย เฮาก็อู้กับเมียงนะครับ คือเขาสอนคอร์สคนเมียงอะเนาะ แล้วก็อู้กับเมียงเนี่ย ละอ่อนจักเตื้อก็ต้องถามว่า น้อง เข้าใจ๋ก่อลูก พูดภาษาเหนือได้ไหม เออ ผมก็พอได้ครับ แต่ผมฟังออกเนี่ย แต่ที่บ้านผมไม่พูดเลย ฮะ บ้านมึงอยู่เจียงใหม่นี่นะ บ่อู้เลย เออ เขาก็ เออ ละอ่อน แปลว่าละอ่อนบ่อู้จะได้นะ ครอบครัวเขาก็บ่ใค่อู้กั๋น เออ เขาก็ เออ ก็แปลกดี กึ๊ดว่ามันเกิดจากอะหยัง โจ หั้นเนี่ย โอ้ นี่ ชม เข้ารายก๋านเลย เข้ารายก๋านตี้เนี่ย นั่นแหละ คือเรื่องเนี่ย ผมอู้มาเมินละ แล้วแต่ก่อนผมก็เกยเข้าใจ๋ว่า เออ มันแต๊นะ แต่ความฮู้สึกนี่มาเกิดแต๊ๆ ต๋อนมาอยู่เจียงใหม่ เออ เฮาจะปะเปื้อนตี้ มึงเป๋นคนเมือง กูฮู้ กำบางกำมึงเป๋นกำเมืองเนี่ย เออ แต่ว่ามันจะ อันนี้อู้แต๊ๆ เอา ใผจะเกลียดก็เกลียดเลย มันจะสลิดไทย เฮาจะฮู้สึกได้ว่ามันจะสลิดไทย แต่ก่อนเนี่ยมันจะมีไบแอคคำว่า จะไปสลิดอู้กำไทย เออ เออ มันจะมีคำว่าสลิดอยู่ ในสลิดเนี่ย บ้านผมนักเลยนั่น เออ เคี้ยวซี่ใดมันเป๋นคนไทย เออ เออ อี้เลยนะ ถามมาเลยกะ แต่บ้านผมมันจะ โอ๊ย อู้ก็อู้นี่จะไปสลิดอู้ไทยมันเจ๊กแอวอี้เนี่ย เออ คือว่าเป๋นเหยียดกับเหยียดกั๋นนะ ในกลุ่มคนเมียงเนี่ยก็จะเหยียด ถูก ซึ่งความฮู้สึกเนี่ยมันเกิดชัดก็คือว่า ต๋อนอยู่เมืองแป้เนี่ย เขาก็จะว่ามันเป๋นบ้านเมียงบ้านนอก เพราะมันอู้เมียงเมียงหาป้อเต๊อะ ไปลืบใดซอกใด เออ มันก็เมียงอี้นะ แต่พอเฮามาเจียงใหม่เนี่ย เฮาจะเริ่มฮู้สึกได้ว่า ถ้าเฮาอู้เมียงนักล้ำนี่เขาก็จะเฮียกเฮาละ เออ เมียงเมียงเนี่ยเนาะ ผมเลยฮู้สึกว่า เฮ้ย มันยังเป๋นอั้นวะ เออ มันเนี่ยคือฮู้ว่า แต๊ๆ แล้วมันคือบริบทตางสังคม แม่น สังคมนี่ตี้นี่คือประชากรศาสตร์เลยนะ คือ อันนี้นี่ผมก็ว่า ต๋อนแรกก็บ่ใจ้กึ๊ดหยังนะ เพราะว่าต๋อนไปเฮียนในมอเนาะ เขาก็เอาเหตุผลเรื่องว่าเนี่ย คนมันจั้นจี้นะ อาจ๋ารย์ก็ว่า เอา มันมีสองปัจจัยนะครับ มันเป๋นปัจจัยภายในกับปัจจัยภายนอกเนี่ย แล้วอาจ๋ารย์เปิ้นก็สอนปัจจัยภายในเนี่ย เขาก็บ่ใค่เจื้อ เขาบ่ใค่เจื้อ เขาก็ กะ อี้เนี่ย แต่ปัจจัยภายในของเขาคือแบบ ลิ้น อวัยวะ สรีระในก๋านออกเสียง เช่น เสียงกั๊กก้อง บ่าก้องหายไป ความก้องหายไป ลมหายไปเนี่ย แล้วอันนั้นเป๋นปัจจัยภายใน เดี๋ยวก่อน ก่อนจะไปว่าเปิ้นอย่ามาอู้นะ ตั๋วเฮียนหยังมาบอกเขาไป เฮียนคณะศึกษาศาสตร์ สาขาวิชาภาษาไทยนะครับ จากมหาวิทยาลัยเชียงใหม่ นี่ ดังนั้นตี้เปิ้นอู้ตะกี้นี่ บ่ใจ้ว่าอู้ไปเลยนะ เออ อู้เลย เขาก็ เป๋นจ๊าบเป๋นนะ เฮียนห้อง เออ แต่ว่าต๋อนวันนั้นเอาจะบ่ได้ตั้งใจ๋ แต่ว่า แต่พอเป๋นครูปุ๊บ ต๋ายละ วันนั้นบ่น่าฮับเลย เออ คือฟื้นละเรียบร้อย ฟื้นละ ฟื้นละ ไม่ คือแต่ก่อนน่ะ เวลาเฮาเฮียนเนาะ เฮาจะเฮียนตั๋วภาษาเนี่ย คือผมเนี่ยเป๋นคนลงหน่วยกิตเกิน เนี่ย โอ้โห ไม่ คนเซ็นเปิ้นต๋ายไปแล้ว คณบดีเปิ้นต๋ายไปแล้ว เออ เปิ้นเป๋นปุ๋ยลำเลยเนี่ย เขาอู้ได้ เพราะเขาแบบว่า ไม่ แต่ก่อนน่ะ เฮียนหน่วยกิตเกินน่ะ เขาต้องแบบขออนุญาตว่า ทำไมต้องเรียนนี่แน่ เขาก็ อ้างอิงเหตุผล เรียงความประมาณสี่แผ่นต่อหนึ่งตั๋ว แต่เฮาเกินไปประมาณหกเจ็ดตั๋ววะ เพราะว่ามันจะเฮียน ใค่เฮียน เออ แล้วมันหาเวลาลงบ่ได้ เพราะว่ามันจ๋นหั้นจ๋นนี่ สักเตื้อแต่ก่อนมันก็ผิดหัวกั๋นเนาะ มันก็คอนดิชั่นว่า มนุษย์ไทยก็ต้องเรียนของเขา อย่าง ก็บ่เปิดที่ศึกษาไทย เฮาใค่เฮียนไง เฮาก็จ๋ำเป๋นนะว่า ขอหน่วยกิตเกินตั๋วนี้ครับ อย่าง พอไปเฮียนปุ๊บ เฮาก็เข้าใจ๋ว่า อ๋อ เปิ้นเข้าใจ๋กั๋นจะเอี้ย คืออาจ๋ารย์เปิ้นอี้ เวลาเฮาออกเสียงเนาะ อย่างสระเอี้ย อย่าง มันจะเป๋นแบบ อิ ก่อน อิ เอาลิ้นแตะตังข้างบนอะ อิ ครับ ครับ อิ อิ ลิ้นขึ้นตังบนก็ลิ้นจะลงตังลุ่ม เอี้ย ถ้าเวลาออกเอี้ยเนี่ย ลิ้นจะเลื่อนจ๋นลงนี้ เขาเลยฮ้องว่าสระเลื่อน เพราะว่าฐานมันเลื่อน บางคนก็ฮ้องสระผสม เวลาไปเฮียนในโรงเรียนนะ ครูว่าสระเลื่อน สระผสม อันเดียวกั๋นนะ แต่มันคือสระเอี้ย อย่างนี้ อี้เนี่ย จะได้ก็ เอี้ย เออ จะได้ก็ อันนี้ลิ้นเนาะ เออ อิ อา อย่าง เอาลิ้นแตะเลย เอี้ย เพื่อความชัดเจน เออ เนี่ยเปิ้นฮ้องว่าปัจจัยภายใน คือหมายถึงว่าอวัยวะในก๋านออกเสียง สรีระเนี่ย มันมีผลกับก๋านออกเสียง พออาตมาว่าตี้ว่า เวลามันเปลี่ยนนี่นะ พอเวลาสักเตื้อเวลามันเปลี่ยนไปเนี่ย อวัยวะคนอาจจะเปลี่ยน อาจจะด้านพันธุกรรมอะไรอย่างเงี้ย ก็บ่ฮู้เหมือนกั๋น แต่ว่าพอสรีระเปลี่ยนเนี่ย มันมีผลกับก๋านออกเสียง อันเนี้ยเป๋นปัจจัยภายในตี้อาจ๋ารย์อธิบายว่า มันเยียะหื้อภาษาเปลี่ยนไป จากเสียงตี้เคยมี เป๋นไม่มี เพราะว่าอวัยวะไม่ออกแล้ว อะไรอย่างนั้น อันนี้ผมลองกึ๊ดง่ายๆ แบบว่ามันยังมีแต๊บ่แต๊บ่ฮู้นะ แต่อย่างสมมุติ เผ่าพันธุ์เฮาอะ บ่ฮู้ว่าใผอะ บางเตื้อมันเนี่ยเกิดมามันลิ้นกับ เออ แบบว่าลิ้นเต็มปากเนี่ย หมายถึงว่า เหมือนกั๋น มันออกเสียงได้นักเลย แต่ถ้าเกิดแบบอยู่ดีๆ พันธุกรรมเฮาเลื่อนไหลมาจากตี้อื่น ลิ้นมันน้อยลง เออ อาจจะเป๋นอย่างนั้น มันก็เป๋นไปได้ เป๋นไปได้ มันเป๋นไปได้ ซึ่งมันยังอาจจะยังบ่มีใผศึกษาก็บ่ฮู้นะ แต่อาจจะมีคนศึกษาแล้วก็ได้ เพราะว่าอย่างเสียงเนี่ยมันเนาะ เรื่องเสียงนี่ก่อนนะ เอาเรื่องเสียงก่อนนะ อย่างเวลาออกเสียงเนี่ย สักเตื้อเนี่ย เคี้ยวเว้า เคี้ยวบ่เว้าเนี่ย ลมมันก็จะออก มันจะมีเสียง เหมือนคนเคี้ยวฮา เสียงสะ เสียงสะ สะ จ๋ำเดี๋ยวก่อน อาจ๋ารย์เปิ้นฮ้องเสียงจื้อหยังวะ เสียงกัก เสียงแทรก มันจะฮ้องว่าเสียงเสียดแทรก เสียงอุสุม เสียงไอนะ เสียงตี้ลมมันออกห้องเนี่ย เออ พญาปะกิตฮ้องเสียงไอน้ำ เสียงอุสุม เออ สะเนี่ยมันจะเป๋นเสียงซอเสียนะ คนเมียงอะ ซอเสียไอ้เนี่ย ได้ เดี๋ยวกิ๋นก่อน เดี๋ยวมันจะตก เดี๋ยวมันจะเจียปน เดี๋ยวหน้ามันจะเจียปน มันทำไรอะ เออ ซอเสียตัว เนี่ย ซอเสียเนี่ย เสียงสะเนี่ย แต่สักเตื้อเนี่ย เวลาคนมันห่างนะ มันจะ เสียงมันจะหนักกว่า มีลม อันนึ่งตี้หัน เออ คือ ยามเฮาหนุ่มเนี่ย เฮาออกเสียงอะ ฟอฟัน สบาย ฟอฟัน แล้วมันก็จะมีคนมาคอมเมนต์ว่า โอ้ แต่ถ้าเป๋นคนเฒ่าต๋ามบ้านนี่เปิ้นบ่อั้นนะ เปิ้นฮอพัน เออ มันบ่ใจ้เรื่องสำเนียง เขี้ยวเปิ้น เออ เขี้ยวเปิ้นดี เนี่ย เออ เนี่ย สิ่งตี้เปลี่ยนไปอย่างนึ่งคือปัจจัยภายในตี้เป๋นเรื่องของอวัยวะในก๋านออกเสียง นี่ อันนี้เอาศัพท์ทางก๋านเลย อันนี้ปัจจัยภายใน ภายนอกล่ะครับ ภายนอกนี่น่าจะเป๋น โอ้ บ่อู้บ่ได้เลย ยังไงก็ต้องพูดถึงรัฐ อ่ะ ภาษาเป๋นอำนาจแหละ วันนึ่งศูนย์ก๋างอยู่เจียงใหม่อะ เจียงใหม่เป๋นเจ้าอะ ลำปางเป๋นน้อยอะ มันก็ต้องใจ๊ภาษาเจียงใหม่อะ พอลำปางจะอู้แบบลำปาง เจียงใหม่ก็ เอ้ย เอ้ย แบบ อำนาจ อำนาจ ภาษามีอำนาจ อำนาจเนี่ยมันเยียะหื้อคนแบบ คนตั๋วน้อยเนี่ยต้องใจ๊ภาษาของคนตั๋วใหญ่ แล้วคนตั๋วใหญ่ก็จะเหยียดคนตั๋วน้อยว่า พออู้จะอี้ปุ๊บ ล่ะ มึงเป๋นขี้ข้า มึงเป๋นเมืองน้อยอะ มันเห็น มันมี mindset อยู่ในภาษา ออกเสียงปุ๊บเห็น mindset ไอ้ mindset พวกเนี้ย คือต๋อนเนี้ย mindset อะมันยังอยู่ แต่ว่าตั๋วภาษาเนี่ยมันอาจจะมีก๋านเปลี่ยนไปพ่อง แต่ mindset มันอยู่ว่า ออกสำเนียงแบบเนี้ยเป๋นบ้านนอกเลย อันเนี้ยเปิ้นฮ้องว่าอำนาจในภาษา นี่ อันนี้ อันนี้แต๊เลย วิชาภาษาศาสตร์สังคมนะ เรียนกับนันทริยา สาเอี่ยม ต๋อนนี้อาจ๋ารย์เปิ้นเกษียณละ เปิ้นเกษียณละ อาจ๋ารย์ ขอเอ่ยจื้ออาจ๋ารย์นะ โอเค เฮียนกับเปิ้นมา ครับผม คืออันนี้สะท้อนหันชัดเลยว่า อันนี้ลักถามแม่เนาะ เป๋นหยังต๋อนสอนอู้อะ เถิงสอนนี่อู้ภาษาไทยก่อน เนี่ย อันนี้มันก็ชัดว่าเปิ้นก็บ่ได้กึ๊ดหยังนะ เปิ้นหวังดีต่อเฮา อยากหื้อเฮาอู้ แม่น กำไทยหื้อมันชัด คือคน อ่ะ ต้องบอกว่าคนบ้านนอกอะ อย่างเฮาเนี่ย เวลาตี้บ้านก็จะสอนอู้ไทยเนี่ย เพื่อหื้อลูกไปโรงเรียนในเวียงอะ แม่น บ่อายเปิ้น แล้วโรงเรียนในเวียงนะ มันก็เป๋นตั๋วแทน แต่ว่าเป๋นตั๋วแทนดีกว่า คือบ้านเราเนี่ย เฮียนหนังสือในวัด เออ แต่มันมีหั้นเตื้อนึ่งสมัยช่วง ร.5 ตี้เปิ้นแบบรวมศูนย์อำนาจเนาะ พอเปิ้นไปไล่ล้างวัดแล้วว่าอันไหนเป๋นของเฮาของนะ ใครทำ MOU กับสยามบ้าง ถูก เฮาก็ฮู้ละ ทีนี้พอ MOU ปุ๊บ มันก็มีคนนึ่งเอา คนนึ่งบ่เอาเนี่ย ไอ้คนบ่เอาเปิ้นก็เป๋นกบฏไปเหีย ไอ้คนตี้เอาตี้นี่เนี่ย เฮาจะคุมคนเนี่ย คุมด้านก๋านเมืองเนี่ย คุมได้ละ ตี้เหลือมันต้องคุมอย่างอื่นหื้อมันครบ คุมด้านศาสนาก็มีเถรสมาคม ถูก กะเอาตุ๊เจ้าตึงหมด ตุ๊เจ้าคนไหนจะเลื่อนเลเวลอีกเนาะ ต้องไปขึ้นกับเถรสมาคม มันก็จะมีต๋ำแหน่ง มีพัดยศ เออ มีพัดยศเนี่ยก็ว่ากั๋นไป แต่ people น่ะ จาวบ้านอย่างเฮา จะเข้าใจ๋ได้เลยว่า เฮ้ย พระเจ้าอยู่หัวของมึงต้องเป๋น ร.5 นะ จะต้องบ่ใจ้แก้วนวรัฐ มันต้องบ่ใจ้คนนั้นนะ มันก็ต้องใส่ mindset นี้ลงไปในแบบเรียน แล้วแบบเรียนเฮียนอะหยัง เฮียนภาษาไทย แต่เฮาเฮียนภาษาเมียง เออ เฮาเฮียนภาษาล้านนากับตุ๊เจ้าอะ แต่ตุ๊เจ้ามันมีเสียง ญอผู้หญิงอะ แง่อะ คือมันจะมีตั๋วเขียนเป๋นญอเลย ญออยู่เนาะ แต่ภาษาไทยกลางอะ ญอกับยอ ใจ๊ตั๋วยอยักษ์อะ เสียงเดียวกั๋น ลืนไปแล้ว ลืนไปแล้ว เสียงลืนไปแล้ว มันก๋ายเป๋นว่า เสียงตี้มีอยู่ในท้องถิ่นเนี่ย มันบ่ถูกบรรจุเป๋นตั๋วอักษร ตี้อยู่ในต๋ำราเรียนของโรงเรียน ตี้อยู่ในแต่ละหัวเมืองต่างๆ และทุกวันนี้หัวเมืองนั้นกลายเป็นจังหวัด ใช่ เต้าตี้ฟังคือเฮา อันนี้คือแบบว่าปัจจัยทางสังคม เฮาก็จะหันว่าปัจจัยตางสังคมอะ มันเยียะหื้อก๋านตี้เฮาบ่อู้เมียงเนี่ย เป๋นมาเต้าเมินละ เป๋นเต้าเมิน เปิ้นรวมศูนย์อำนาจละ รวมศูนย์อำนาจ อันนี้ส่วนนึ่งนะ ส่วนนึ่ง แล้วผมกึ๊ดว่า หลักก๋านเนี่ยน่าจะเป๋นกับหลายๆ อาณาจักรตี้เป๋นเมืองขึ้นกั๋นน่ะ ใช่ เมืองตี้มันแบบมัน อย่างเมืองนี่ใหญ่กว่า เมืองนี่น้อยกว่าเนี่ย มันก็จ๋ำเป๋นต้องใจ๊ภาษาอันนั้น อย่างพม่ามันก็ต้องใจ๊ภาษาอังกฤษอะ แล้วใค่ถามโจ้ว่ากึ๊ดอย่างใด เพราะว่าโจ้จะเป๋นคนตี้เขาฮ้องว่าเซาะอ่านคอมเมนต์เนาะ มันก็จะมีเจเนอเรชันเก่าๆ ตี้เปิ้นจะชอบอู้ว่า บ่าเดี่ยวเนี่ย ละอ่อน ป้อแม่ละอ่อนบ่สอนละอ่อนอู้เมียง สำหรับโจ้ สำหรับครูตั้ง เฮาก็ รู้สึกอย่างใดกับเรื่องนี้ เฮาก็มีลูกนะ ก็บ่ฮู้จะสอนจะใด คืออี้ มันมีตึงส่วนตี้เป๋นความคิดเห็นส่วนตั๋ว กึ๊ดเอาคนเดียว กับส่วนตี้ผมก็ไปเซาะว่า มันจะเป๋นกึ๊ดไปคนเดียวก็ว่าอย่างใด คือเฮาต้องอู้ก่อนว่า แต๊ๆ แล้วอะ เสริมจากปี้ตั้งตะกี้นะ ว่าลักษณะตางสังคมเนี่ย มันจะมีเรื่องรัฐศาสตร์เข้ามาเกี่ยว แต่มันมีเรื่องประชากรศาสตร์ตวย คือผมใค่อู้หื้อฟัง คือบางเตื้อคนเมืองเฮาอะ เฮาอยู่ตวยกั๋นเนี่ย เฮาอู้เมืองใส่กั๋นเนี่ย เฮา กำเมืองมันจะมีกำว่า กึ๊ดอะหยังบ่ป๊นหน้าแข้งหัวเข่า คือเฮาอยู่กั๋นแต่เฮา แปลเป็นภาษาไทยว่า เออ คิดอะไร ไม่ไกลจากนี้ ไม่ไกลจากตัวเองเนี่ย ประมาณนี้แหละ ถูก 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 ประมาณนั้น คือเฮาอู้ เฮาปะคนเมียงวันค่ำวันค่ำ เฮาเลยเข้าใจ๋ว่า เออ กำเมียงนี่มันกะตึงมีคนอู้นักเหรอ เออ แม่น แต่ 10 ปี๋ตี้แล้ว เหมือนเปิ้นพยายามสำรวจ เพราะว่ามันมีคนอู้ภาษาอะหยังพ่องในประเทศไทย 66 ล้านประชากรไทย 66 ล้าน 10 ปี๋ตี้แล้วนี่นักกว่านี้ประมาณ 67 68 ล้าน หื้อทายว่ามีคนอู้กำเมียงกี่คน นี่ เออ ลองทายอะ อ่ะ ถ้าภาคเหนือเนี่ย หารสี่ เอา เดี๋ยวก่อน 66 หารสี่ เท่าไหร่วะ 66 หารสี่ หก อ่ะ 10 ล้านขึ้น ประมาณ 10 อ่ะ อ่ะ 10 ล้าน เขาสำรวจแล้วแต๊ๆ เฮาอู้ คนตี้อู้กำเมียงแกวนๆ เนี่ย ประมาณ 6 ล้าน โอ้ เป๋นกลุ่มน้อยเลยนะ ใจ้ ชนกลุ่มน้อย เหมือนรวมกั๋นเปาะกั๋นได้แค่ลำปางเจียงใหม่น่ะ สองจังหวัดน่ะ ถูก 6 ล้าน คือ 6 ล้านนี่ ถ้ากึ๊ดเป๋นเปอร์เซ็นต์ มันจะอยู่ตี้ประมาณ 8 เปอร์เซ็นต์ เออ หมายความว่าถ้าเอาคนไทยมาย้ายเรียงกั๋นเนี่ย ย้ายอีหว่า เออ เอาคนไทยมาย้าย ล้านนานะ เออ โครงสร้างประโยคทดสอบความเป๋นคนล้านนา เออ ยายไม่ใช่คำนาม แปลว่า เป๋น verb เรียง เอามาเรียงกั๋น เรียงเป๋นตับ เออ เรียงเป๋นตับ คนเมียงมาเรียงกั๋น เออ เอาคนเมียงมาย้ายเนี่ย เอาคนไทย เอาคนไทยสัญชาติไทย บัตรประชาชนสีฟ้าเนี่ย ย้ายออกมา เออ 100 คนน่ะ ก็จะมีคนอู้เมียงได้ประมาณแปดคน เนี่ย มันเยียะหื้อฮู้ว่า แต๊ๆ แล้วอะ อย่างปี้ตั้งอู้เลย คนใหญ่อย่ากดคนน้อย นี่คือสิ่งตี้เกิดขึ้นในทุกบริบทสังคมทั่วโลก ตึงหมดเนี่ยมันตึงเป๋นอัน เฮาน้อยขนาดไหน 100 คนมีคนอู้เมียงได้หกคน ตี๋ว่าสมมุติเฮาลูกหลานไปเยียะก๋านกรุงเทพฯ ในออฟฟิศหั้นมี 100 คน มันมีคนอู้เมียงได้หกคน ภาษามันจะแพร่ได้อะ มันต้องเกิดจากก๋านตี้คนในพื้นตี้หั้นอู้ เออ แล้วลูกหลานไปอยู่กรุงเทพฯ 10 ปี๋ 20 ปี๋ โอ้ บ่มีใผอู้เมืองตวยอะ กว่ามันจะเซาะกั๋นปะอะ โอ้ย ปี้ บ่ได้นะ มันบ่เหลือแล้วอะ เออ คือมันก็จะกึ๊ดกำบ่ออก อันนี้คือเรื่องแต๊ ดังนั้น มันบ่ใจ้ว่าเป๋นความผิดของลูกหลานคนเมือง ของป้อของแม่ตี้บ่สอนเนี่ย ผมว่ามันบ่ใจ้ คืออย่ามาจี้กั๋นว่า คิงหยังมาบ่สอนลูก อู้เมีย เอาอี้ ผมต้า สมมุติ ไปโฮงเฮียน ไปเฮียนหนังสือ ละอ่อนคนนึ่ง โอ้ ป้อแม่มันสอนมา มันฮักกำเมืองขนาด มัน ผม โอ้ ผมเขียนตั๋วเมืองได้ ผม กิ๋นข้าวนึ่ง กิ๋นข้าวนึ่ง โอ้โห ลาบ จดลาบ เจ๊าแลง เจ๊าแลงเนี่ย ไปเถิงโฮงเฮียน มันยังอู้กับครูบ่ได้ก่อว่า ครูครับ ผมขออนุญาต เด็กชายปรเมศ ผาทอง บ่อู้ไทย ผมจะแข็งซะเยียะ พรีเซนต์หน้าจั๊นเฮียน ผม my name is ปรเมศ เฮียนคุณครูเดี๋ยวเคารพ พูดไทยทุกคำสำเนียงได้ สมมุติ ขึ้นหูดังหมด สมมุติไอ้ละอ่อนคนนั้นเป๋นอย่างนั้น ถามว่ามันเป๋นไปได้ก่อ อ่ะ อู้กั๋นแต๊ ๆ ในฐานะครูภาษาไทยเนี่ย ต่อหื้อละอ่อนจะอู้เมียงใส่หน้าอี้นะ แล้วเฮาจะปอใจ๋ขนาดไหน มันจะมีอันนึ่งตี้เรียกว่า หนู พูดภาษาไทยกลางได้ไหมลูก ไม่อย่างนั้น เดี๋ยวไปข้างนอกเนี่ย หนูต้องติดต่อคนนั้นคนนี้ ฝึกไว้ สุดท้ายจะมีก๋านหื้อบังคับ หื้อใจ๊ภาษาไทยกลางแบบ ฝึกเพื่อก๋านสื่อสาร ฝึกเพื่อราชก๋าน เพราะว่ามันโดนบังคับโดยหลักสูตรไปแล้วว่าภาษาไทยกลางอะ มันต้องใช้ในก๋านสื่อสาร ข้อสอบก็เป๋นภาษาไทย ไวยากรณ์ในข้อสอบก็เป๋นไวยากรณ์ภาษาไทย อย่างสมมุติว่าข้อใดสะกดผิดอี้เนาะ ผัดซีอิ๊วนี่ใส่ไม้โท ใส่ไม้ตรีอะ ผัดซีอิ๊วใส่ไม้ตรี อิว อิ อิว อิว วันนี้กินข้าวกับอะไรอ่ะ นี่ มันเกยมีคนอู้เรื่องนี้ว่า ไก่ยิงเด็กตายบนปากโอ่งอะ บอกว่า เฮ้ย ผมเกรด 4 ภาษาไทย ว่ามา อิ อิว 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 เนี่ย ถ้าเป๋นคนเมียง เออ แล้วเป๋นคนเมียงอะ ผัดซีอิ๊ว แม่วันนี้กิ๋นข้าวยังไง ผัดซีอิ๊วอะ อิว อิว อิวอะ ผิดแล้วนะ ไม้โท ไม้โทนะ เขียนไม้โทใส่ลงไป แต่ภาคกลางมันออกเสียงไหน อิว เออ ใช้ไม้ตรี อิว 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 เนี่ย ข้อใดสะกดผิดอะ คนเมียงต๋ายเลย เจอผัดซีอิ๊วต๋ายเลย กำว่า ต้องใช้คะ ขะ ให้ถูก คนเมียงเน้นทุกคะ คะ ได้คะ จะได้คะ ได้ก่อคะ เออ ได้ก่อคะ นะคะ เออ จะไปเยียะนะคะ เนี่ย เมื่อกี้เขียนคะ ขะ กั๋นบ่ถูกนี่ เออ คือมันจะอย่างนั้น คนเมียงลำบาก คือผมเนี่ย เป๋นลูกหลานคนเมียงมันตุ๊ก มันตุ๊ก ตุ๊กเพราะหยัง ครู โฮงเฮียน ระบบก๋านศึกษา เอกสาร เขหื้อเป๋นไทย แม่กูอู้หกวรรณยุกต์อะ แล้วภาคกลางมีห้าวรรณยุกต์ คือกูใจ๊อะ วรรณยุกต์ตี้หกกูเนี่ยจะใจ๊อันใด ผมต้า คนเฒ่าและคนวัยทำงานสมัยนี้ วัยเยียะก๋านเนี่ยนะ บ่าเดี่ยวนี้บ่พิมพ์ จั่งใช้ระบบ พูดใส่แล้วก็ พูดใส่แล้วให้พิมพ์เอา AI ลำบากละ เอามาหน้อย AI พิมพ์ได้ละ น้อยบ่มีวรรณยุกต์ ไม่ใช่น้อย AI ไม่ใช่น้อย มันจะ เมื่ออยากหัน AI มันจะแสลบ เจ้าเตี้ยผมพิมพ์ไปหาไอ้โจว่า เอานั่นมาพ่องเน่อ แล้วแม่งเซ็นเซอร์หื้อกู คำหยาบ แล้วยังบ่ปอ มันมีกำนึ่ง ไปผ่อผมปะในเพจอินไซด์ล้านนามัน คือกำว่า อู้ คนเมืองเฮาออกเสียงอู้ มันจะเป๋นระหว่าง ออ่างกับ ฮ นกฮูก มันจะบ่ใจ้อู้ อันเนี้ยคือ ออ่าง ฮ นกฮูก ฮู้ แต่คนเมืองเฮาเนี่ย อู้ มันมีลมเพิ่ม มันมีขึ้นหื้อดัง ซึ่ง AI มันเฮียนภาษากลาง อะหยังขึ้นหื้อดังเป๋น ฮ นกฮูก มันจะมีแฟนเพจพิมพ์มาละ แฟนเพจอะ แฟนเพจ คนเนี่ยไหนบอกคนล้านนานะเนี่ย แฟนเพจก็พิมพ์มา เนี่ยหยังอ้ายบ่ฮู้เมือง กูก็ฮู้อยู่นะ กูก็ฮู้อยู่นะ กูก็ฮู้หลายกำอยู่นะ เปิ้นอู้เอา เปิ้นจะอู้ว่าเป๋นหยัง เป๋นหยังอ้ายบ่อู้เมือง แต่พอมันเป๋นคนเมือง เป๋นหยังอ้ายบ่อู้เมือง AI มันก็ ฮ นกฮูก ภาษาอะไรวะ มันขึ้นมีเสียงขึ้นนาสิก ฮ นกฮูกแน่เลย มันเนี่ยหื้อหันว่า สตรักเกิล ความตุ๊กความยากของก๋านเป๋นคนตี้เกิดมาแบบ อู้ย้ายมาเดี๋ยวนี้ว่าสตรักเกิล ลูกหลานตี้เป๋นไบลิงกวัล คือป้อแม่อู้เมียง ไปโฮงเฮียนอู้ไทย เอาละ เจเนอเรชันเฮามันจะเกิดสิ่งนึ่งขึ้นมา อู้ไทยปะแลดเมียง มันบ่ใจ้เกิดจากก๋านตี้สลิดหรือหยัง แต่มันคือหื้อเนี่ยได้ ละอ่อนมันบ่ใจ้แม่นคอมพิวเตอร์ตี้ว่ากดยึกแล้วเปลี่ยนภาษาได้อะ มันก็จะ เอ้ย กึ๊ดเป๋นกำไทย ตอบเป๋นกำเมียง ถามเป๋นกำเมียง ตอบเป๋นกำไทย มันบ่จ้าง แล้วบางอย่างอะ สตรัคเจอร์เนี่ย คนเมียงเนี่ย มันจะมีของมันอยู่ แต่ว่ากำตี้เฮาจะใจ๊เนี่ย มันเป๋นกำไทย เช่น มีไหน เออ ต้องเข้าใจ๋ก่อนว่า อ่ะ อันนี้ผมอธิบายต๋ามเรียนหนังสือมา ก๋านขยายความหมายของกำว่ามีในภาษาไทย คือผมเกยตั้งกำถามว่า มีคนเมียงอ่ะ เช่น มีข้าวก่อ มี อ่ะ เขาเกยแปลว่าเขามีข้าวมาเนาะ มีตังค์ก่อ มี มีบ้านก่อ มีก่ะ เออ มีรถก่อ มีก่ะ มีในความหมายนี้คนเมียงก็ยังแปลว่าครอบครองสิ่งนั้น แต่ทีนี้เนี่ยคนไทยเนี่ยก็มีความหมายเดียวกั๋น คือ ฉันมีเงินคือครอบครองเงิน อ่ะ ฉันมีน้ำก็คือฉันก่ำลังก๋ำน้ำ มีน้ำในครอบครอง อ่ะ แต่ถ้าบอกว่า ฉันมีบ้าน มันตี๋ได้สองอย่าง คือหนึ่ง มีบ้านในครอบครอง ใช่ ในขณะเดียวกั๋นเนี่ยบ้านเป๋นโลเคชั่น ฉะนั้นก๋านตี้เฮาเป๋นเจ้าของบ้านอะ เฮาอยู่ในบ้านตวย ฉะนั้นความหมายของกำว่ามีอะ มันขยายจากก๋านครอบครองเป๋นก๋านอยู่ในสิ่งตี้เฮาครอบครองตวย คนเมืองอะ เฮายังคงความหมายของว่าก๋านอยู่กับสิ่งตี้ครอบครองตวย แต่ภาคกลางอะ มีความหมายเดียวคือครอบครองแต่บ่มีความหมายอยู่ อย่างเงี้ยคือหมายว่าไอ้ความหมายสองอย่างเนี่ยมันอยู่ในสตรัคเจอร์ของคนเมียง ฉะนั้นเวลาคนเมียงอู้ว่า อยู่ไหน อ๋อ มีบ้านเนี่ยก่ะ มีบ้าน อวด ขี้อวด เออ มัน ขี้อวด เออ กูถามว่าอยู่ไหน เออ กูถามว่าอยู่ไหนอะ ฉันมีนี่อะ เออ ถูก โอ้ โอ้ อินดูเนาะ ฉันก็มี ฉันก็มี เฮ้ย อินดู นี่น่าสนใจ๋ ใช่ กำว่าเอ็นดู คือคนเมืองใจ๊กำว่าเอ็นดูในบริบทคือน่าสงสาร แต่ภาคกลางอะมีกำว่าน่าเอ็นดูเหมือนกั๋น แต่เขาใจ๊ในบริบทว่าน่ารัก แต่คนใต้มาคอมเมนต์ว่า ทางใต้ก็ใช้เห็นดู ใต้นี่คือภาคใต้ ใช่ เขาบอกว่า ปี้บ่าวแหลงใต้เลย ปี้บ่าวแหลงใต้บอกว่าถ้าพูดว่าน่า อุ้ย น่าเห็นดู น่าเห็นดูนี่เป็นยังไง น่าสงสาร แสดงว่ากำว่าเอ็นดูเป๋นกำไทยแท้ คือหมายถึงว่าในพื้นตี้ไทยเนี่ย บ่ว่าจะไทยเหนือ ไทยกลาง ไทยใต้ อ๋อ ใจ๊กั๋นหมด ใจ๊กั๋นหมด แต่ภาคกลางเปลี่ยนความหมายไปแล้ว แต่ใต้กับเหนือนี่ยังเป๋นความน่าสงสารอยู่ แล้วมันก็มีคลิปในติ๊กต็อกเกยมีเตื้อนึ่ง คนไทย คนเมียง สลิดอู้ไทย แล้วก็บอกว่า เห็นข่าวน้ำท่วม เออ ยายนั่นน่ะ เป๋นน้ำเปียงเพน่ะ แล้วคน น้ำมันมายังไงนะยาย โอ้ บ้มบ้มบ้มทั้งเลย เอกกั๋นเดือดกั๋น เก๋วกั๋นเนี่ย มันมาลึกไหมยาย เออ เปียงเพเลย เก๋วกั๋น เออ แล้วมันมีคนเมียงเข้าไปคอมเมนต์ว่า น่าเอ็นดูยายเนาะ เออ คนเมียงอ่านคือเขาเข้าใจ๋เลยว่า โอ้ นี่คือสุด เออ น่าสงสารแม่อุ๊ย สุด คนนี้ หัว สุดขั้วหัวใจ๋เลย เออ แต่คนไทยไป มันน่าเอ็นดูยังไง น้ำบะท่วมบ้านเขา เออ ยังจะมาพูดแบบนี้อีก เนี่ย ยายน่ารักอะ เออ มันบอกว่ายายมันน่าฮัก ยายน่าเปียงเพแล้วอะ เออ ยังมาว่าแล้วฮักอยู่ อย่าง คือมันอยากหื้อหันว่า คนเมียงอะ บางเตื้อทุกอย่างมันเมียงหมดอะ แต่ระบบภาษา ระบบต่างๆ สังคมวัฒนธรรมมันเขหื้อต้องอู้ไทย มันก็ยังมีอย่างเงี้ย คือ อ่ะ กูก็อู้ไทยก็ได้ แต่กำกึ๊ด mindset มันยังเป๋นคนเมียงอะ มันยังเป๋นคนเมียงอยู่ แต่ไปราชก๋านมันก็ต้องอู้ไทย มันเลยเกิดภาวะนี่ ดังนั้นถ้าอย่างเฮาอย่ามาเต๊กตี้ละอ่อนว่า เปียงบ่อู้เมียง เปียงบ่อู้เมียง หมู่สูมาเต๊กเอาตี้คนตั๋วน้อยอะหยัง หมู่สูยังบ่เต๊กขึ้นตังบนพ่อง เออ แต่คนตั๋วใหญ่ปู๊น เออ คือมันประกาศไปเลยว่า สามารถใช้ภาษาไทยล้านนาก็ได้ ในการสื่อราชการ เนี่ย เนี่ย เออ เนาะ หรือเนี่ย ผมกึ๊ดนะว่า เฮามีแต่งชุดพื้นเมืองทุกวันศุกร์ เออ ผมเกยกึ๊ดเล่นๆ นะว่า เนี่ย หยังต้องเฉพาะวันศุกร์ เป๋นหยังมันบ่กู้วันวะ มัน เออ มันก็ได้เหรอ เป๋นปกติเลยได้ไหม แต่ของผมอะ ตั้งคำถามอะ ชุดพื้นเมืองเป๋นชุดจะใดอะ บ่ขนาดนั้นเนาะ แต่ความหมายคือ หมายความว่า ถ้าสมมุติว่าเฮาอยากบอกว่าชุดพื้นเมืองทุกวันศุกร์ เออ เฮาเปลี่ยนใหม่อะ แบบว่า มันอย่า คือแต่ละจังหวัดมีของใผของมันอะ อย่างเมืองนั้นก็ว่ากั๋นไป มันก็ต้องใจ๊บอกว่า อนุโลม เออ บังคับแต่งชุดพื้นเมืองอย่างน้อย 1 วันต่อสัปดาห์ เออ อย่างเงี้ย ใส่วันไหนก็ได้ไง แต่ว่า 1 วันต่อสัปดาห์อีกนะ แต่ที่เราบังคับวันศุกร์อะ แต่จริงๆ โดยรวมแล้ว เต้าตี้ฟังมาเข้าใจ๋นะ ทักษะภาษามันคือต้องเฮียนฮู้ผ่านก๋าน ก้อยๆ ไล่ไปเลยนะ ฟัง พูด อ่าน เขียนนี่เนาะ ใช่ เขียนนี่ได้มาลูนเลยนะ ป๋ายสุดมันคือก๋านเขียนหนังสือราชก๋านนี่นะ ถ้ามันมาจาก ก๋ำหนดมาจากส่วนก๋างเนาะ ถ้าเฮาเปลี่ยนนะ เป๋นหนังสือราชก๋านภาษาเมียงอะ มันจะออกมาเป๋นยังไงฮะ ก็นั่นเนาะ มันต้องใจ๊ตั๋วอักษรเมียงนะ เพราะว่าตั๋วอักษรไทยมันบ่มีเสียงคนเมียง ถูก ถูก วรรณยุกต์ไทยจะมีตั๋วนึ่งฮ้องว่าไม้ มีหลายจื้อแล้วแต่สำนัก แต่มันจะฮ้องหลักๆ คือไม้ซัดกับไม้ขอจ้าง อย่างตะเกียบตี้ผมเกยเล่าว่า กำว่าเหล้าอะ เหล้าของคนไทยกับภาษากลางอะ เล่ากับเหล้าเป๋นกำพ้องเสียง เล่าตี้แปลว่า telling story คือก๋านอู้หื้อฟังคือ เล่า สุรา ก็เหล้า กำไทยคือสองกำนี้เป๋นกำพ้อง พ้องเสียง พ้องเสียง แต่คนเมืองบ่พ้องเสียง เฮามีเหล้า เหล้า กับเหล้า เสียงเหล้าเนี่ย บ่มีในวรรณยุกต์ภาษาไทย เนี่ย เขียนบ่ได้ แล้วเฮามาร์กมันอย่างใดในภาษาตั๋วเมือง ก็ตั๋วเมืองมีไม้ซัด เออ ตั๋วเมืองมี ตั๋วเมืองมี ฮ้องว่าไม้หยังก็ ไม้ซัดหรือไม้ขอจ้าง แล้วแต่สำนัก หรือบ่มีจื้อนักหรือนี่ตวย แล้วภาษากลางอะ ตี้เขามา หน่วยงานส่วนกลางตี้มาศึกษาภาษาเมือง กำเมืองอะ เขาก็บัญญัติว่าเสียงโทปลายตี อี้ก็มี บางสำนักก็จะบอกว่าเสียงเบญจมา คือมันมีหลายจื้อ แต่ความหมายคือ เนี่ย มันคือเสียงตี้หายไปเนี่ย เนี่ยก่ำลังจะถามปี้ตั้งเลย ในแง่ของภาษาเนี่ยครับผม อย่างตี้โจ้เกยนำเสนอไปก็คือ ยอผู้หญิงนี่เนาะ เสียงคอคนอะหยังพวกเนี้ยครับผม มันมีฮากอะหยังตี้เกี่ยวกับภาษาเมียงตี้มันยังหลงเหลืออยู่ในภาษาจากส่วนกลางอยู่พ่องก่อ คือต้องบอกอี้ก่อนว่า เวลาเฮาสอนละอ่อนเนี่ย เฮาเกยถามครูในโรงเรียนมาก่อนว่า ทำไมต้องมีไม้ม่วนกับไม้มลาย ทั้งๆ ตี้มันไปอย่างเดียวกั๋น เออ อันเนี้ยมาได้คำตอบต๋อนปี 3 เออ เพราะว่าแต่ก่อนครูก็บอกว่า ก็ใจ๊เปลี่ยนความหมายมันเปลี่ยนนะ ก็เลยถามครูว่า แล้วผมอู้กำว่าในเนี่ย ครูฮู้ก่อว่าผมใจ๊ไม้ม่วนกับใจ๊ไม้มลาย มันก็ในอย่างเดียวกั๋นนะ ถูกก่อ จ๋นเฮาไปเฮียนก็ปี 3 เนี่ย เฮียนพัฒนาการวรรณคดีไทย เออ พัฒนาการภาษาไทย พัฒนาการภาษาไทยเนาะ เฮาก็เลยหันเลยว่า อ๋อ จริงๆ แล้วเป๋นเรื่องของเสียง อย่างเสียงไอไม้ม่วนเนี่ย มันคือเสียง เหมือนอาจ๋ารย์ณัฐพงษ์ ปัญจบุรีนะ ได้เป๋นรุ่นปี้ผม รุ่นปี้คณะศึกษาเนี่ย อาจ๋ารย์เต้นน่ะ ปี้เต้นแกก็ว่า เออ จริงๆ มันเป๋นเสียงสองสระนะ คือสระอือสระอารวมกั๋น อย่างข้าวมันเกย ว่าตั๋วย่อย ไปหนอย ใช่ อะหยังจะดอยเนี่ย เฮาก็เข้าใจ๋ว่า แล้วแกก็ว่า จริงๆ แล้วไอไม้ม้วน 20 ตั๋วนั่นนะ มันคือคำตี้อยู่ในภาษาไทยตระกูลไทยอะ ภาษาตระกูลไตอะ ตี้มันเหลืออยู่อะ คือหมายถึงว่า รูปยังอยู่ แต่ว่าเสียงมันอะ กลืนไปกับไม้มลายไปแล้ว ก็คือกลายว่า ไม้ม่วนก็แต๊ แต่ออกเสียงไอเนี่ย แต่คนเมียงอาจจะออกเสียงเป๋นออย เจ็บหัวจ๋อย ไปหนอย อย่างป้าตี้ขายเจียวดาว เจียวดาว เจียวดาวหลังประตูศึกษาเนี่ย เออ น้อง ข้าวมันกอยจอน เออ เนี่ย คือเสียงเนี่ย ผมไปปะเรื่องนี้กับแหมกำนึ่ง คือมันจะมีเทปกำนันใก้ ภาษากำเมืองเจียงใหม่สายใต้เนี่ย จะเป๋นอั้น จะเป๋น ตี้หนอยก็ ตังโดย ตังโดย มันละ ผมเนี่ยบ่เหมือนนะ เพราะว่าคนมันต้องอู้น้อยๆ มันอย่าม่วนลิ้น ม่วนลิ้นน้อยนึ่ง แต่มันมีแหมกำนึ่งตี้เปิ้นอู้ว่า ตี้บ้านเปิ้นอู้บ่เหมือนตี้อื่น คือกำว่าน้ำ น้ำ คือเปิ้นอ้ำอี้เลย แล้วเปิ้นว่า เออ ตี้อื่นเขาบ่อู้กั๋น บ้านเฮาก็กิ๋นน้ำ กิ๋นน้ำ กิ๋นน้ำ คือมันอ้ำไปละ แต่เปิ้นเนี่ยอ้ำ อ้ำ อ้ำ แล้วผมมาสังเกต เดี๋ยวก่อนนะ กำว่าน้ำในภาษาไทยอะ มันใจ๊สระอำ และกำว่าสระอำไม้โทเนี่ย ไปผสมกับกำอื่นน่ะ ช้ำ ค้ำ ปล้ำ ซ้ำ เป๋นเสียงสั้น เป๋นเสียงสั้นหมด แต่กำว่าน้ำ เป๋นกำเดียวตี้ น้ำ มันคือสระอาไม้โท มอม้า ดื่มน้ำ เป๋นเสียง เสียงยาว เออ ซึ่งคนเมืองสายใต้ออกเสียงตรง ออกเสียงตรงกับรูป ดังนั้นเปิ้นอู้กำว่าโกย น้ำ แต๊ๆ แล้วเนี่ย เปิ้นไทย เปิ้นไทยเหลือเฮาก่อน เออ คือมันเสียงเปิ้นตรงแต่เก่าอะ ใช่ แล้วเฮาเสียงเฮาไปยืดต๋อนไหนบ่ฮู้ ใช่ เออ ต๋อนไหนบ่ฮู้ว่ามันไปยืดบ่าใดอะ เฮาบ่ฮู้ แต่มันยังมาตรงกับสิ่งตี้ผมอู้ คือ มันยังมีประเด็นนึ่งตี้เกิดขึ้นทั่วโลกเลยนะ คือเขาบอกว่า กลุ่มภาษาตี้ถูกก๋ำหนดเป๋นภาษาราชก๋านหรือภาษาส่วนก๋างอะ จะเกิดก๋านเลื่อนไหลก่อนเปื้อน คืออย่างกำไทยเนี่ย กำไทยตี้เฮาว่าเป๋นภาษาไทยกลาง แต่มันใจ้เฉพาะในกรุงเทพฯ นะ เออ ถ้าเลยออกนครปฐม เพชรบุรี ราชบุรี ตี้มันอยู่แวดๆ หั้น ออกนอกเขตปริมณฑล เริ่มเนอแล้วเหรอ เปิ้นจะเนอ แล้วผมก็เลยไปเซาะอ่านจ๋นไปปะข้อมูลนึ่งจากนิตยสารศิลปวัฒนธรรม เปิ้นบอกว่าคนกรุงเทพฯ ฮ้องคนหมู่นั้นว่าอู้ไทยแบบไทยเนอ แต่คนหมู่นั้นน่ะ สมัยก่อนน่ะ เขาก็จะหันหน้าเข้ามาแล้วจี้บอกคนกรุงเทพฯ ว่า เขาจะฮ้องสำเนียงนี่ว่าเนอบางกอก อ๋อ เข้าใจ๋ นั่นหมายความว่าในก๋านฮับฮู้ของคนตี้อู้ไทยเนอ บ่ว่าจะสุพรรณ นครสวรรค์หยังอะ เขาบ่ได้กึ๊ดว่าตั๋วเก่าเนอ เพราะเขากึ๊ดว่าหมู่ฉันน่ะก็อู้ติดอย่างอี้ของฉันมาเมินละ แต่มีศูนย์กลางตี้มันเนอเหลือเปื้อนน่ะ คือกรุงเทพฯ แต่กรุงเทพฯ ด้วยความตี้เป๋นศูนย์กลางก๋านปกครอง มีสิทธิ์ตี้จะบอกว่า กูบ่สน กูอย่าหื้อหมู่มึงอู้อย่างกูเนี่ย คือมันเป๋นอำนาจตางก๋านเมืองอย่างนึ่ง ดังนั้นหมายความว่าไทยกลางตี้เฮาพูดกั๋นน่ะ มันเซ็นเตอร์ก็แต๊ แต่กำว่าเซ็นเตอร์ของมันคือเซ็นเตอร์โดยนัยยะตางรัฐศาสตร์ เป๋นนัยยะในเชิงอำนาจ แต่ในตั๋วภาษาจริงอะ มันก๋ายเป๋นชนกลุ่มน้อย เป๋นไปได้ ซึ่งมันเกิดขึ้นได้ แต่พอมันมีอำนาจตางรัฐศาสตร์เข้ามาเกี่ยวเนี่ย มันเลยก๋ายว่า ภาษาเนี่ยก๋ายเป๋นภาษาตี้กว้างตี้สุดไปเหีย มันมีหลายเรื่องเข้ามาเกี่ยวเนาะ และแหมประเด็นนึ่งคืออย่างตี้บอกอะว่า อันเนี้ยผมว่าปี้ตั้งน่าจะม่วนกับผม คือผมก็ไปเซาะข้อมูลมาว่า ก๋านตี้คนเมืองอะ อู้เมืองศูนย์ไทยอะ เฮาอย่ากึ๊ดแล้วว่า แสดงว่าคนเมืองเนี่ย คิงบ่มีหลัก คิงไปเลย กำไทยตี้เฮาอู้กั๋นว่าไทยแต๊มีราชบัณฑิตก๋ำกับนี่ แต๊ๆ แล้วเขาก็ไหลแหละ เฮาก่อน อย่าง เขาก็ปรับอะ เขาแก้ คือพจนานุกรมราชบัณฑิตนี่คือหลายเตื้อแล้วนะ ใช่ คือแบบ มีหลายฉบับนะ มีปรับแล้ว ปรับแหม มาเสียบ มีก๋านเพิ่มก๋านเข้าเนี่ย คาปูชิโน่อะ เออ มัทจะ เออ มัทจะ คือเนี่ย นี่คือตั๋วอย่าง และอันนึ่งตี้ผมหันแล้วผมเกิดจากเนี่ยข้อมูลเผื่อเนี่ยแต๊อี้เนี่ย ผมไปผ่อนามสกุลของคนเมืองจื้อดังคนนึ่ง อาจ๋ารย์จรัญ มโนเพ็ชร นี่แม่น ไปกดผ่อเปิ้นเลย นามสกุลเปิ้นกำว่าเพชรอะ จะมีไม้ไต้คู่ ผมก็ เอ๊ะ เว็บไซต์นี่เขียนผิดก่อจ้า เพชรมันบ่มีไม้ไต้คู่นะ ไปเปิด เปิด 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 เพชรมีไม้ไต้คู่หมด ผมก็ เอ้า แล้วมันหยังมาเป๋นอั้น ไปเปิด เปิด เสียงสองตั้งแต่ตะกี้ เออ DNA ตายละ ชิปภาษา เออ เปลี่ยนคาแรคเตอร์ ตะกี้เขาเรียกว่ากดแคปล็อก กดชิป กดชิป ใส่อะหยังก็ เนี่ย เขาไบลิงกัว เออ เนี่ย ไทยแอนด์ล้านนาคัลเจอร์ แล้วผมก็เลยไปเซาะ เซาะ เซาะ แล้วปะใส่เรื่องน่าสนใจ๋คือ นามสกุลมโนเพ็ชร ใส่ไม้ไต้คู่ แล้วผมก็ไปเปิดผ่อบันทึกสมัยประมาณ ร.5 ร.6 จังหวัดเพชรบุรีอะ สมัย ร.5 ร.6 ใส่ไม้ไต้คู่ เอ้า แล้วมันหายไปไหน แล้วมันหายไปไหน ครูภาษาไทยมีคำตอบก่อ ไม่รู้เหมือนกัน ไม่ คือมันมีช่วงตี้มันหายเพราะว่ามันปรับระบบเขียน เออ แต่ก่อนคำว่าเป๋นน่ะ ก็บ่ใจ้ไม้ไต้คู่น่ะ เป๋นสระเอ ปอป๋า นอหนู เป๋น เออ แล้วมาเป๋นทีหลัง อย่างคำว่าเล่นน่ะ เล่นแต่ก่อนน่ะเป๋นสระเอ ลอลิง ใส่สระเอ หอหีบ ลอลิง ไม้โท นอหนู เล่น เออ ต๋อนแรกเข้าใจ๋คำว่าเล่นเนี่ย ในหั้นในโคลงมันเก่ามันก็ เฮาเข้าใจ๋ว่ามันเป๋นต๋ำแหน่งโทโทษ เฮาเข้าใจ๋ว่าต๋อนเป๋นโทโทษ แต่ก๋ายว่า เฮ้ย เล่นแต่ก่อนน่ะเขียนจาอี้แต๊ บ่ใจ้ไม้เอก บ่ใจ้ไม้เอก แล้วมาเป๋นมาหลังเนี่ย เป๋นเล่นไม้เอก เออ แล้วก็หลายกำเลยเป๋นแนวๆ นี้ อย่างคนตี้เกยเล่าเรื่องนี้คือ อาจ๋ารย์ถวัลย์ ดัชนี ผมเกยฟังเทศน์แกก็บอกว่า นามสกุลผมนะครับ เมื่อก่อนเนี่ยผมนามสกุลดัชนี ดัชนี เพราะบ้านผมครอบครัวผมเนี่ย ดัชนีขาย แต่พอไปอำเภอเนี่ย ให้เปลี่ยนชื่อเนี่ย เขาบอกดัชนีเนี่ย มันดูบ้านนอก เออ เขาก็เลยเปลี่ยนเป๋นดัชนี อย่าง แสดงว่ามันจะมีช่วงนึ่ง คือต้องบอกอี้ก่อนว่า เฮาบ่เกยมี ต้องจะว่าจาใดดี เฮาบ่เกยมีเรื่องหลักก๋านก๋านเขียนเนี่ยเป๋นแต๊เป๋นว่าอี้นะ แล้วแต่ก่อนน่ะมันช่วงเปลี่ยนจากช่วง ร.5 เป๋น ร.6 อี้เนาะ แล้ว ร.6 ก็กับประธานนามสกุลน่ะ เออ แล้วพอนามสกุลเนี่ย จาวบ้านตี้ไปอยู่ตังนอกอะ อย่างบ้านผมเนี่ยอะ อันนี้นามสกุลผมแล้วกั๋น เพ็งยังคำนี่นะ อันนี้คือเป๋นก๋านเล่าจากครอบครัวเลย คือลุงผมตี้ต๋ายไปแล้ว บ่ฮู้ว่าลุงผมอู้แต๊อู้เล่น นามสกุลเพ็งยังคำเนี่ย คือปู่เพ็งกับแม่คำต๋อนนั้นน่ะ เป๋นผัวเมียกั๋นนั่นน่ะ แล้วมันก็มาถามแม่คำว่า ปู่เพ็งต๋ายละ เออ ยังก่ะ อย่าง แต่เพ็งยังคำ เพ็งยังคำ แค่นั้นเลย เหตุผลต๋าอั้นเลยเลยอะ เฮาก็กะ แล้วเฮาพอมานั่งฟังตี้อาจ๋ารย์ถวัลย์อู้ไปว่า ในยุคประมาณหลักร้อยกว่าปี๋ก่อนตี้มันก่ำลังมีเริ่มก๋านนามสกุลใหม่ๆ เนาะ เนี่ย เฮาก็ยังบ่ฮู้เหมือนกั๋นว่า เฮาจะเขียนจาใดหื้อมันถูกอะ คือบ่มีหลักก๋านแบบชัดเจนว่าเขียนจาใดหื้อมันถูก แล้วก็มีช่วงก่อนหน้าอย่างก็ สมัยจอมพล ป. เนี่ยก็เป๋นช่วงโซ่ระบบก๋านเขียนแหม ใช่ เออ ตี้แบบปรับว่ามันเป๋นบาลีสันสกฤต แล้วไปอ่านยาก ตัดตั๋วหั้นออกตั๋วนี้เนี่ย มันผ่านยุคก๋านปรับระบบก๋านเขียนมาสักพักละ ก๋ายว่าทุกวันเนี่ย เฮาก็จะเขียนต๋ามหลักก๋านของราชบัณฑิต ซึ่งถามว่าราชบัณฑิตใจ๊หลักก๋านหยัง มันก็หลายหลักก๋าน ใช่ หลักก๋านแรกตี้เขาใจ๊คือหลักก๋านเรื่องเสียง คือหมายว่า ออกเสียงจาใดหื้อเขียนจาอั้นนี่นะ แต่เฮาบ่ฮู้ว่าเขาไปเก็บกำว่าเพชรเนี่ย จากตี้ไหนไง ถ้าเก็บเพชร ถ้าไปเก็บตี้เพชรเนี่ย มันเพชรสั้นเพชรยาวมันเต้ากั๋นอะ ซึ่งอาจจะบ่ผิด หมายถึงว่าตึงกู้ เพราะมันเป๋นไปได้ว่ากรุงเทพฯ ออกเสียงเพชร เออ แต่ตังนอกออกเสียงเพศ เออ มันก็เป๋นไปได้ คือเรื่องภาษาเนี่ย มันอย่ามาอู้ว่ามีคนถูกคนเดียว เป๋นไปบ่ได้บนโลกเนี่ย คิงอู้ภาษาอะหยัง มัน โอ้โห มันเป๋นร้อยอะ แล้วสักเตื้อแหละ แม้แต่ครูเนี่ย อันเนี่ยก็เปิ้นก็ว่า จริงๆ แม้แต่ครูเนี่ย เฮามีใส่เปื้อหื้อกำกับว่ากำนั้นเป๋นเสียงสั้น อะไรเงี้ย แล้วสักเตื้อบางทีอะ กำบางกำเนี่ยมันเป๋นเสียงสั้นแหละ มันก็ควรจะใส่แม้แต่ครูเนาะ แต่คนมันชินก็เขียนจะเอี้ยมาตั้งแต่เมิน แบบตั้งแต่ โอ้โห สมัย ร.1 ร.2 ร.3 เนี่ย มาเมินแล้ว แล้วก็มาแป๋งพจนานุกรมมา เขาว่าถ้าจะใส่แม้แต่ครูเนี่ย กำมันแปลก เขาก็เว้นว่าอันกำนี้บ่ต้องใส่เป๋นเสียงสั้นนะ แต่ว่าใส่แม้แต่ครูเนี่ย ก๋ายเป๋นว่ามันมีข้อยกเว้นเยอะ กับกำหลายๆ กำแบบเยอะมาก เออ พอจะเอาหลักก๋านใส่ปุ๊บ มันก็ใส่บ่ครบทุกกำไง เออ อะไรเงี้ย มันหันความวุ่นวายต๋อนรวมศูนย์ของประเทศเฮาเหมือนกั๋นนะ แล้วก็ส่งผลต่อเรื่องภาษา ใช่ บ้านนั้นอู้อย่างนึ่ง บ้านนี้อู้อย่างนึ่งเนี่ยเนาะ แต่ก่อนอื่นขอออกตั๋วก่อนว่า คณาจารย์ทุกท่านที่เป็นราชบัณฑิตนะครับ อย่าคอมเมนต์ด่าเลย เพราะว่าผมก็เรียนหนังสือจากของท่านทุกเล่มเลย ตอนเรียนตอน ป.ตรีเนี่ย ของอาจารย์แต่ละท่านเนี่ย คือเป็นราชบัณฑิตอะ ผมเรียนทุกเล่มเลยครับ ผมเป็นบรรณาธิการ ผมเนี่ยงานเขียนเนาะ ผมบอกว่า เวลาผมจะสะกดกำอะหยังหื้อน้องอะ ผมอ้างอิงตามหลักราชบัณฑิต ใช่ และก็ลักด่านิดนึงไหม มีไหม ไม่ใช่ลักด่า ด่าเลย เขาเรียกว่า แอบมีความ ขุ่นข้องหมองใจ นิดหน่อย แต่เข้าใจ ปรับให้เป็นภาษาวิชาการคือเรามีทัศนะเชิงวิพากษ์ ว่ากันไป ว่ากันไป อันอย่างผมเนี่ยนะ ต้องสอนละอ่อนเขียนเรื่องการสะกด เพราะว่ามันจะมีข้อสอบข้อใดสะกดผิดสะกดถูกในข้อสอบเอเลเวลอีกเนาะ มันจะออกประมาณข้อสองข้อเนี่ย แต่ว่าเฮา แล้วมันจะออกแบบสะกดคำไทย สะกดคำทับศัพท์ ปัญหาคืออยู่ตี้กำว่าก๋านสะกดคำทับศัพท์เนี่ย อันนี้ใส่แม้แต่ครู อันนี้บ่ใส่ แต่ในกฎบอกว่า เฮาใส่ในเฉพาะกรณีจ๋ำเป๋น แต่มันบ่ได้เขียนว่าจ๋ำเป๋นแบบไหน เพราะบางกำเขายกตั๋วอย่างมา เช่น จ๋ำเป๋นเพราะว่าอันเนี้ยมันไปซ้ำกับตั๋วนั้นตี้มีกำไทยอยู่แล้ว มันเลยต้องใส่ บ่หื้อมันซ้ำกั๋นนี่นะ อันนี้จ๋ำเป๋นเพราะว่าตั๋วสะกดมันเยอะ เฮาเลยตัดออกบางกำนี่นะ แล้วก๋ายว่า เอ้า แล้วกรณีไหนพ่องจ๋ำเป๋นบ่จ๋ำเป๋นนี่นะ ใช่ มาตรฐาน เออ มาตรฐานอยู่ต๋าใดเนี่ย แล้วเวลาสอนเนี่ยก๋ายว่า โอ้ เฮาพยายามจะต้องยกตั๋วอย่างกำนั้น แล้วต้องเปิดเว็บราชบัณฑิตประกบเลยว่ากำนี้เขียน เอ้า ทำไมถอดอันนี้วะ อย่างเงี้ย เออ อย่างกำว่าเซ็นน่ะ เซ็นเนี่ยทุกเซ็นเลยนะ บ่ว่าจะเป๋นเซ็นเตอร์ เซ็นทรัล ลายเซ็นน่ะ ใส่แม้แต่ครูหมดเลย เพราะมันเกยมีกำว่าเซ็นเนี่ยตี้ใส่แม้แต่ครูมาก่อน ฉะนั้นอะหยังก็ต๋ามตี้ออกเสียงเซ็นน่ะ เขาจะถือว่าเทียบกั๋นเอี้ย แล้วก็ใส่แม้แต่ครูหมด เปอร์เซ็นต์ ถึงจะเขียนจะใดก็ต๋ามต้องใส่แม้แต่ครู เพราะมันเป๋นพ้องกำว่าเซ็น เซ็นทรัลเนี่ยก็ต้องใส่แม้แต่ครูไปตวยอีกนะ ถึงแม้เขาจะบอกว่า เราไม่จำเป็นต้องใส่แม้แต่ครู เพราะว่ามันนั่นนู่นนี่เนี่ย แต่พอตั๋วแรกตี้มันยังกำว่าเปอร์เซ็นต์ หรือกำว่าลายเซ็นแต่แรกอะ มันมีแม้แต่ครูมาแล้วอะ ตั๋วอื่นตี้ออกเสียงเซ็นเหมือนกั๋น เขาถือว่าใจ๊แนวเทียบเดียวกั๋นเอี้ย อะไรเงี้ย มันจะเป๋นปัญหา เข้าใจ๋ แต่หลังๆ มาผมชอบมูฟของราชบัณฑิตนะ มันจะมีหมู่สำนักพิมพ์ หรือสำนักคอนเทนต์ต่างๆ เวลาเปิ้นสงสัยอะ เปิ้นทักแชทไปถามเลยนะ ผมเคยถามเหมือนกั๋น เออ แล้วอันนี้ยังเป๋นอย่างไร เปิ้นตอบเนาะ เปิ้นตอบ ตอบดีเลย เออ ตอบแบบผมครูบาอาจ๋ารย์เลย เป๋นนักวิชาก๋านเลย อย่างของผมคือผมอย่างงานเขียนแล้วผมต้องเป๋น proof reading ภาษาไทยใช้คำว่าพิสูจน์อักษร คือผมก็ต้องอ่านงานของน้องหรืออย่างเงี้ย แล้วเวลาผมตรวจ ผมชอบนะ คือเปิ้นเนี่ยเว็บไซต์แล้วเปิ้นจะมีเลยว่า ตรวจเรื่องอะหยัง ตรวจเรื่องกำทับศัพท์ มีเลย พิมพ์กำภาษาอังกฤษเข้าไปเลย เดี๋ยวเปิ้นอย่างเงี้ย ตั๋วภาษาทับศัพท์นะ แล้วเปิ้นจะมีหื้อปรับแก้ด้วยว่า ทัศนะเพิ่มเติมว่า อย่างเนี้ยเขาบอกว่ากำเนี่ยปรับแก้ครั้งล่าสุดต๋อนปี๋ อะหยัง เนี่ยเขียนเลย ซึ่งก็ถือว่าดี กำไทย กูต้องอัปเดตเรื่องภาษาที่ถูกต้อง เออ ใช่ ใช่ คือ ใช่ ผมพยายามเนี่ยตั๋วเก่าหื้อถูกต้องตี้สุด เพราะว่าถ้าเฮาจะไปเป๋นไม้บรรทัดวัดคนอื่น เฮาก็ต้อง ต้องเทียบก่อน ต้องเทียบก่อน ดังนั้น ผมก็อย่ากล้าอู้อะ เวลาน้องๆ ในออฟฟิศมันว่ากำนี้เขียนจะใดปี้ ถ้ากำใดผมใจ๊มันฮู้ ผมก็จะตอบไปเลย แต่ถ้าบ่ได้ เป๋นหยัง เดี๋ยวขอเช็คกำ อ่าน และอย่างตี้ปี้ตั้งว่า คือ เออ ถ้าบางเตื้อมันต้องใจ๊ดุลยพินิจ อันนี้ก็ต้องเป๋นเฮาละ ใช่ ในฐานะซีเนียร์ก็ต้อง เอ๊ะ น้อง เอาอย่างอี้ดีกว่า อันนี้มันหันละมันงามกว่า เออ อย่างแหมกำนึ่งเขาเถียงกั๋นนะ ก็คือกำว่ามุกตลกนี่นะ นี่ กำว่ามุกเนี่ย คือราชบัณฑิตหื้อเหตุผลว่ามุกตลกอะ ต้องเป๋นกอไก่ เพราะว่าตั้งแต่จารึกแล้วก็เขียนกอไก่มาโดยตลอดนะ แต่หนังพจนานุกรมฉบับมติชน ใจ๊ขอไข่ เพราะเขาเห็นว่ามุกตลกมันคือเรื่องเล่า ฉะนั้นมุกของเขาต้องเป๋นขอไข่ ต้องเป๋นมุขปาฐะตี้แปลว่าก๋านเล่า อะไรอย่างเงี้ย คือมันมีสองแนวคิด เพราะนั้นคือ ถ้าจะยึดพจนานุกรมเล่มไหนอะ เอาเล่มนั้นก่อน ใช่ เออ แต่พอเฮาต้องสอนละอ่อนเอเลเวลอะ พอต้องใจ๊พจนานุกรมราชบัณฑิตอะ เฮาจะต้องยึดราชบัณฑิตเป๋นหลัก แต่เวลาสอนจะต้องบอกว่ามันเขียนได้หลายแบบ เพราะว่ามันมีแนวคิด หนึ่ง สอง สาม อยู่ในเนี้ย แล้วเวลาเฮาสอนเขียนสะกดกำเนาะ อู้เรื่องเนี้ย เหมือนจะบ่มีหยังนะ แต่ถ้าจะสอนหื้อดีอะ มันต้องเขียนแตกศัพท์เลย ถูก เพราะว่าเฮาจะฮู้ว่ากำนี้สะกดแบบนี้ครับ มัคคุเทศก์เนี่ย มันจะมาจากกำว่าตี้ต้องเริ่มสอนแต่กำว่า teach teach ออกเสียงแบบภาษาอังกฤษเป๋น teach ตี้แปลว่าชี้เนี่ย ทิศเลยแปลว่าก๋านชี้ ทิศเหนือชี้ทางเหนือเองก่อ จากทิศเปลี่ยนอิเป๋นเอ เป๋นกำว่าเทศก์อะ เทศก์เลยแปลว่า ตี้ตี้เฮาชี้ไปเป๋นโลเคชั่นอะ ชี้ไปตรงนั้นเนี่ย แล้วเอาเทศก์เนี่ยใส่นอหนูเข้าไปเป๋นก๋านลงวิภัตติปัจจัยแบบบาลีเนาะ เป๋นเทศนาตี้แปลว่าก๋านชี้นำหรือก๋านสอนเนี่ย เออ แสดงว่า teach กำเดียวเนี่ย มันแตกเป๋นกำว่าเทศก์อะ ได้หลายกำไง แล้วเขาถึงว่าสุดท้ายแล้วมันเทศก์ตี้เป๋นกอไก่ เฮาเลยว่ากอไก่เนี่ยมันเป๋นก๋านเติม คือฮู้ว่าผู้กระทำสิ่งนั้น ฉะนั้นมัคคุเทศก์เลยแปลว่า ผู้นำไปยังสถานที่ต่างๆ ตี้มันอยู่ระหว่างทางนี่ไง เออ มันต้องแบบอธิบายเป๋นแตกศัพท์อะ เปื้อ คือฮู้ว่ามันสะกดจาอี้ฮะ เพราะมันมีตี้มาจาอี้ ครับ เออ แต่เวลาอู้แต๊ แต่เวลาอู้แต๊ มึงอย่าอู้กำมัคคุเทศก์ เป๋นไกด์ เออ ไกด์ บ่ นี่มันคือภาษา เออ คนกึ๊ดหลักก๋านอะ นั่งกึ๊ดหิมต๋าย แต่คนใจ๊งานอะ มันเอาสบายว่า เออ ใจ๊เอาสบายว่า เออ เดี๋ยวผมน่าจะกำหนดละ เต็งน่ะ ครับ เต็ง เออ คือเรื่องเนี้ย มันจะมีประเด็นตี้เฮาอู้กั๋นเรื่องกำเมืองกับกำไทยเนี่ย มันก็จะว่า เออ คิงกะเถียงกั๋นไปเต๊อะ ผมจะยกตั๋วอย่างตี้เยียะหื้อหันว่า มันบ่ได้มีก้ากำเมืองกับกำไทยตี้มาเถียงกั๋น มันภาษาอื่นเปิ้นก็เถียง อ๋อ ในระดับสากลก็มี ใจ้ ปัญหานี้เกิดขึ้นในระดับสากลเหมือนกั๋น คือภาษาอังกฤษ ภาษาที่ได้รับความนิยม แข่งกับภาษาจีน อ๋อ อยู่ในระดับแรงบน เออ คือหนึ่งสองกู้กั๋นเนี่ย ภาษาอังกฤษกับกำจีน จีน แต่จีนนี่เอาไว้หั้น เพราะว่าเปิ้นคนนักอยู่ละ เออ อันนี้จีน อันนั้น จีน คนแปล ให้เขาดูไม่ได้ เดี๋ยวเขาจะเซ็นเซอร์ เออ คือภาษาอังกฤษ ภาษาอังกฤษ คนส่วนใหญ่จะเข้าใจ๋ว่า มันมีสองสำเนียง คือ British UK ครับผม กับ US คนจะเข้าใจ๋ คนจะเข้าใจ๋กั๋นจาอี้ และประเด็นคือฮู้ก่อว่า พจนานุกรมไทยตะกี้บอกว่ามีฉบับมติชนกับราชบัณฑิต บางคนว่าของราชบัณฑิตก็ต้องถูกต้องกว่ากะ มติชนตั๋วเป๋นเอกชน ตั๋วจะไปนี่นะ mindset คนตี้ใจ๊ภาษาอังกฤษเปิ้นจะนักเหลือนั้น ถ้าอู้ว่าพจนานุกรมภาษาอังกฤษ แป๋กำเนี่ยกำเดียวกั๋นเนี่ย เขาจะถามเลยว่า คิงอ้างอิงพจนานุกรมใผ เพราะว่าพจนานุกรมภาษาอังกฤษจะมีแคมบริดจ์ ออกซ์ฟอร์ด แมร์เรียมเว็บสเตอร์ คือระดับมหาลัยระดับโลกตี้เขาใจ๊ภาษาอังกฤษเป๋นภาษากลางของเขาอะ เขาจะมีพจนานุกรมของเขา เออ มันคือก๋านเปี๊ยะ คือก๋านอวดว่า เปี๊ยะ เปี๊ยะ สั้นๆ เลยนะ เอามาเปี๊ยะ เออ เอามาโชว์ สมมุติคิงคือออกซ์ฟอร์ด เออ ยายก่อนละเปี๊ยะ เออ คิงคือออกซ์ฟอร์ด และคิงมีคณะภาษาศาสตร์อะ เออ linguistic อะ เออ และคิงจะมาบอกว่า เออ เดี๋ยวเฮาอ้างอิงกำศัพท์นี่แป๋ว่าใดก่อ เอาไปผ่อของแคมบริดจ์ อุ้ย เสียศักดิ์ศรี เออ ถูก มันถูก ถูกต้อง ภาษากับอำนาจไง เออ ดังนั้นออกซ์ฟอร์ดเขาก็จะเลยว่า ถ้าเกิดคุณเป๋นนักวิชาก๋านออกซ์ฟอร์ด คุณอยากจะตี๋พิมพ์บทความวิชาก๋านกับออกซ์ฟอร์ด เวลาคุณเทียบกำศัพท์และก๋านใจ๊กำศัพท์ คุณต้องเทียบกับ Oxford Dictionary เออ แต่ถ้าคุณเฮียนฟังแคมบริดจ์ แคมบริดจ์ เออ กำนี้มันแป๋ว่าหยัง อันนี้ผมไปเปิดของออกซ์ฟอร์ด มึงอย่าไปเนี่ย ออกซ์ฟอร์ดก็มีของเขา เออ คือมันเป๋น เฮ้ย มันอู้เมียงจะนี่เลย เออ ฝรั่งเป๋นตอนเหนือ เป๋นตอนเหนือ เฮ้ย ยูจะไปเนี่ย ยูบ่ดีเนี่ย ยู สต็อปก่อน พัง พังเนี่ย คือมันเยียะหื้อหันว่า ภาษา ก๋านกึ๊ดภาษาแบบเซ็นเตอร์เดียวอะ ใจ๊บ่ได้กับกู้ตี้ แล้วพออู้ภาษาอังกฤษมันจะมีประเด็นนึ่งตี้น่าสนใจ๋คือ ผมไปผ่อว่า มันมีแต่ British UK กับ USA แต่เอี้ย เวลาเฮาเลือกโปรแกรม ลงโปรแกรมหยัง มันก็จะมีหื้อเลือกว่าคุณจะใจ๊ภาษาอังกฤษ UK กับว่า US นี่นะ แต่ถ้าเฮาไปผ่อ เข้าไปเข้าเลิกเข้าเดิ็กแต๊ๆ UK อะ เขาก็มีสำเนียงไปของเขาแหม แล้วความน่าสนใจ๋คือ มันมีสำเนียงย่อยมันก่อ แล้วเฮาจะอู้กั๋นว่า สำเนียงบริติชเนี่ย เวลาคนเฮียนบางคนเขาก็จะมีความสลิดนะ เพราะว่าเวลาอู้บริติชแล้วมันผ่อ ดูเป๋นฝรั่ง ดูเป๋นฝรั่งนะ เออ วอเออ วอเออ นี่ เฮาจะบอกว่า สำเนียงบริติชนะต้องวอเออ วอเออ ฮู้ก่อว่า ผมเกยไปหันคอมเมนต์เรื่องเนี้ย จากโฮงเฮียนสอนภาษา แล้วครูเปิ้นเป๋นบริติช เปิ้นบอกว่า นี่บ่ใจ้สำเนียงบริติช นี่เป๋นสำเนียงค็อกนีย์ โอ้ ผมก็ เฮ้ย มันคือยังไงวะ เปิ้นก็เลยอู้บอกว่า ภาษาอังกฤษอะ มันมีภาษาอังกฤษตี้ฮ้องว่าภาษาอังกฤษแบบ BBC เป๋นจื้อเล่น สำเนียงผู้ประกาศข่าว ซึ่งสำเนียงผู้ประกาศข่าวคือสำเนียงภาษาอังกฤษแบบราชวังของเขา หมู่เจ้าขุนมูลนายจะอู้ water คือ เพราะว่าเปิ้นเฮียนหนังสือมา เปิ้นฮู้ว่าตั๋ว T อะ ออกเสียง มีเสียง เชอะ เออ เพราะนั้นเปิ้นจะ what เวลาเขาบอกว่าไปผ่อ King Charles หรือ Queen Elizabeth อู้ อันเนี้ย เปิ้นจะอู้ what time is it แต่ถ้าเป๋นสำเนียงค็อกนีย์อะ เขาถือว่าเป๋นสำเนียงไพร่ เป๋นหมู่ลิ้นขี้คร้าน จาวบ้าน What time is it คือตั๋ว T ออกเสียงบ่จ่าง เฮ้ เฮ้ บ่จ่าง เออ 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 มันก๋ายเป๋นว่า เอ้า อังกฤษมันก็มี mindset จะอี้เหมือนกั๋น ถ้าคิงจะไปเป๋นผู้ประกาศข่าว ไปเป๋นนักแสดง ไปเป๋นคนตี้เนี่ย อย่างเป๋นจ๊าเป๋นนะ คิงต้องไปเฮียน BBC accent ต้องไปเฮียน King's English ห้ามขึ้นผู้ดัง ใจ้ กำนึ่งเลย หนักเลย ผมเกยเฮียนมาว่า herbs H H E R สมุนไพร เออ ห้ามออกเสียง H ให้ออกเสียง เพราะคนอังกฤษเขาออกเสียง herbs โอ้ ผมก็จ๋ำอย่างนั้นตลอด จ๋นกำนี้ผมมาฟังใน BBC podcast herbs แหม โห คิงยังมันมี H เออ ปรากฏว่า เพราะว่าพวกค็อกนีย์ออกเสียง H บ่จ่าง คือ เจ็บนะ เจ็บ คือผมเลยแบบ อ๋อ เฮาว่าหมู่เฮาเถียงกั๋นนะ เออ เขาก็เถียงกั๋น เขาก็เถียงกั๋น แต่ความน่าสนใจ๋คือ ไอ้ BBC accent หรือว่าไอ้สำเนียง King's English เนี่ย มีโอกาสสูญหายนักกว่าสำเนียงค็อกนีย์ เขาบอกว่าสำรวจแล้วว่าคนอู้สำเนียงแบบ King accent น่ะน้อยลงเรื่อยๆ เพราะหยัง เพราะมันมีระดับคนระดับแหล่งบนน่ะ แหล่งบนน่ะ มันน้อยลงติ๊กๆ แม่น เฮาก็ก๋ายมาเป๋นไพร่กั๋นหมดอะ สำเนียงแบบตี้วอ เออ วอ เนี่ย มันเลยแพร่หลายกว่า มันยังหื้อหันบริบทว่าบางเตื้อ อำนาจรัฐก็บ่สามารถต่อต้าน พลวัต ประชากร พลวัตของคนได้ ประชากรได้ เออ เข้าใจ๋อยู่ เกิดขึ้นได้เหมือนกั๋น เกิดขึ้นได้เหมือนกั๋น ผมว่า และมันคือความน่าสนใจ๋ว่า เนี่ย ไอ้หยังตี้เฮาว่ามันคือแบบเบา ต้องมี center standard เดียวเหมือนกั๋นหมด พอเถิงเวลาของมัน มันอย่างใดมันก็ตึงเปลี่ยน มันมีเวลาของมันกู้อย่างอะ ครับผม กำนี้อยากถามสองคน มันก็จะมีสองเฮาส์ สองสกูลเนาะ ของคนเมียงบ้านเฮา สอนลูกอู้เมียงไปเลย มันจะได้บ่หายไป เออ กับ ก็ลูกมันจะต้องไปใจ๊ภาษาราชก๋านเนี่ย ทั้งสองบ้านนี่ เวลาหันสองสกูล สองเฮาส์นี่ตี๋กั๋นแล้วฮู้สึกยังไงพ่อง โอ้ อ่ะ อันนี้เอาคือน้องโจกั๋นเลย คือมันจะมีกลุ่มนึ่งในเฟซบุ๊กเนาะ กลุ่ม ผมอู้จื้อกลุ่มเลยไปผ่อคนเดียว ใผสนใจ๋เนาะ คน สมมุติมันมีคนอยู่ในหั้นเป๋นแสนปู้นนะ นักเหมือนกั๋นนะ เออ ตี๋ เข้าต๋อน เออ ได้ เออ ได้รายก๋านเขาสบาย ได้ ได้เนาะ ได้เนาะ ออกเสียง ออกเสียงสมุนไพร เออ ฝึกออกเสียงอะ แต่นี่ไงก่อนเสียงเหลือ เหลือ เออ เออ บ่ได้ เออ คือมันมีกลุ่มจื้อว่ากลุ่มฮักตั๋วเมือง กลุ่มฮักตั๋วเมืองภาษาล้านนา อะหยังสักอย่างเนี่ย ไปผ่อคนเดียวครับ ผมมาตวยกลุ่มนี้อยู่ ชอบออกเสียงสมุนไพร หลังกล้อง หลังกล้องไม่ไหวแล้ว หลังกล้องไม่ไหวแล้ว อ่ะ กลุ่ม เออ กลุ่มหยังครับ กลุ่มหยัง กลุ่มฮักตั๋วเมือง เออ จื้อกลุ่มก็ดีแล้วนะ ครับ แต่ในกลุ่มเนี่ย มันจะแบ่งแนวคิดเป๋นสองกลุ่มครับ เออ เถียงกั๋นต๋าย แบบเถียงต๋ายเถียงวายเลย แจ้งกั๋นต๋ายเลยนะ โอ้ คือกลุ่มนึ่งอะ เออ คือกลุ่มฝั่งนึ่งอะ เปิ้นมีความเจื้อว่า ก๋านฮักษาอนุรักษ์ตั๋วเมืองเนี่ย ต้องกลับไปเป๋นแบบเบาอย่างเก่า แหมกลุ่มนึ่งบอกว่า เออ เฮาก็เปลี่ยนต๋ามยุคสมัย ประเด็นนึ่งตี้เปิ้นเถียงกั๋นต๋ายเลยนะ คือกำว่าฮัก คือคนเมืองเฮาอะ ถ้าคนเฮียนตั๋วเมืองมาจะฮู้ว่ากำว่าฮักของคนเมืองอะ แต่เวลาเขียนน่ะ ก็จะเขียนว่ารัก แต่คนเมืองเฮาจะฮู้กั๋นว่า ถ้ากำใดเขียนรอเรือเนี่ย ต้องออกเสียงเป๋น ฮอนกฮูก ฮอนกฮูก เช่น อย่างเจียงฮายอะ เขาก็จะเขียนเชียงราย แต่เฮาอะ ชอเป๋นจอ รอเป๋นฮอ ดังนั้นเขียนว่าเชียงรายก็ต้องออกเสียงว่า เจียงฮาย เจียงฮาย ฮักษา เวลาเขียนก็จะเขียนว่ารักษา แต่เวลาออกเสียง ออกเสียงฮักษา แต่กำเนี้ย แถมกลุ่มนึ่งเปิ้นกึ๊ดแถมอย่าง เปิ้นกึ๊ดว่า ก๋านตี้จะหื้อละอ่อนตี้ใหญ่มา เอิบสมาร์ทตะกี้ แล้วหัวเล่นเลย สมาร์ทนะครับ ตะกี้ผมคัดไป ผมเคยหัวเอิบสุดตัวเก่า ต่อเลยครับ บ่ไหวแต๊ กิ๋นข้าวตอนแล้วมาถ่าย จ๋ำเป๋นอะ โอ้โห กิ๋นห่อนึ่งมา คืออี้ เออ กลุ่มนึ่งบอกว่าเนี่ย ถ้าเกิดว่าเฮาจะเขียนกำอย่างหื้ออิงต๋ามแบบเบามาเก่า ปากษาเปิ้นเขียนมาอย่างใด จารึกเปิ้นเขียนมาอย่างใด เอาอย่าง เออ อันนั้น อันนั้น ผมเข้าใจ๋ อันนี้คือฟังแล้วมันก็ เออ มันก็ดีนะ แต่แหมกลุ่มนึ่งเปิ้นบอกว่า แต่ถ้าละอ่อนตี้เขาใหญ่มากับ กับ เออ กับ เติบโตมาด้วย เออ ละอ่อนตี้ใหญ่มากับก๋านเขียนกำไทยเป๋นกำแรกอะ บ่ได้เขียนตั๋วเมืองก่อนน่ะ เขาก็ใหญ่มากับก๋านกำว่ารักก็คือรัก ฮักก็คือฮัก เออ ก็คนละกำกั๋นนะ เขาแยกกั๋น เขาแยกกั๋น เขาก็เลยแบบ อันเฮายอมน้อยบ่ เฮายอมเปลี่ยนไปกับภาษาหลักของเฮาอะ เปลี่ยนหื้อมันไหลไปตังปุ้นน่ะ ดังนั้นถ้าสมมุติเฮาต้องเขียนว่าฮักษา เออ เฮาเขียนว่าฮักษาอี้บ่ เออ ใจ๊ ฮ นกฮูก ถ้าจะออกเสียงฮักษาก็ใส่ ฮ นกฮูกไปเลย บ่ต้องมาใส่ ร เรือ แล้วออกเสียงแหมอย่าง เปิ้นเสนอไว้อัน แล้วเปิ้นก็ว่า มันจะเยียะ มันอาจจะเยียะหื้อกำเมืองเขียนง่ายขึ้น เถียงกั๋น บ่ได้ อันมันก็บ่ใจ้กำเมืองก่ะ โห เออ เออ มัน ซึ่งผมอะบ่ได้เข้าข้างฝ่ายใดนะ เพราะผมฮู้สึกว่า เออ นี่คือแนวคิด เขาก็หวงแหน ใจ้ คือมันหวงกั๋นคนละแบบ อันนึ่งคืออยากหื้อมันไปตังหน้าได้ตวย แต่ถ้ากึ๊ดแบบแหมอย่างก็คือว่า เออ มันก็เยียะหื้อก๋ายเป๋นว่า ละอ่อนก็อาจจะลืมว่าแต๊ๆ แล้วกำเมืองเฮาอะ ระ ออกเสียงฮะ เออ เออ เปิ้นก็กั๋วว่าตี้เฮาอู้กำว่าฮักเนี่ย บ่ใจ้เพราะว่าเฮาเป๋นแหมกำนะ มันคือกำว่ารักนั่นเนาะ แต่คนเมืองเฮาออกเสียงว่าฮัก ประมาณว่า อย่างอัน ซึ่งเปิ้นมีตั๋วเทียบว่า เป๋นหยังคนไทยถึงบ่ออกเสียงซ้ายว่าทรายอะ เออ เพราะว่ามันมีเงาของว่าแต๊ๆ แล้วมันคือก๋านออกเสียงซ้าย แต่ว่ามันเขียน ท ร ไง เขียนบ่ได้ เออ ประมาณนั้น ซึ่งมันก็ยังฮู้ว่าบางกำอะมันคงฮูปไว้ แต่ว่าเปลี่ยนก๋านออกเสียงคนก็เข้าใจ๋ได้ลอ เออ เข้าใจ๋ คือฝั่งอนุรักษ์ก็บอกว่ามันสอนกั๋นได้ บ่ต้องไปเปลี่ยนขนาดนั้น แต่ฝั่งตี้เปลี่ยนก็คือ ตี้ใค่อยากเปลี่ยนเพราะว่าอยากหื้อมันใจ๊ง่ายขึ้น แล้วเถียงกั๋น คนนึ่งมาเขียนฮักษา คนก็จะว่าแล้ว ไอ้หมู่สมัยใหม่ลืมแบบเก่า ลืมเก๊าเหง้าตั๋วเก่า คนเฒ่าแน่นอนนี่ แม่นดีนี่ คนหนุ่มตวย แม่น มีคนหนุ่มตวย ซึ่ง สะเทือนใจ๋ แหมฝั่งนึ่งก็อย่าอู้แหมอย่างว่า แต่ถ้าเขียนฮักษาละอ่อนมันจะงงนะ เออ ซึ่งในมุมผมคือ ตึงกู้อะหวังดี และเถียงกั๋นบ่ลงแน่นอน แล้วถามว่าใผเป๋นคนตัดสิน คำตอบคือ ก่อนอย่าไปเถียงกั๋นว่าจะหื้อเขียนอย่างใดอะ เอาหื้อมันกลับมาเขียนก่อน ตั๋วเมืองเนาะ ใจ้ คือเขียนก่อน คือในขณะตี้หมู่สูเถียงกั๋นอะ ผมคนนอกผมผ่อเข้าไปคือ แล้วสรุปตั๋วฮะกับตั๋วระนี่เขียนอย่างใดก็อย่าง ใจ้ คือก่อนจะไปเลเวลนั้นน่ะ ก่อน เอาง่ายๆ เหมือนตี้เฮาอย่ามาเถียงกั๋นระดับราชบัณฑิต เออ ระดับคนตี้ต้องใจ๊งานน่ะ ละอ่อนเขียน ก ไก่ แต่ว่าแต่เอาป้ายราชก๋านตี้ใจ๊ตั๋วเมืองเขียนหื้อถูกก่อน เออ อะหยังจะอั้น คือผมฮู้สึกว่า ถ้าอยากหื้อมันเป๋นไปได้อะ นี่มันก็กลับไปตี้ว่าเรื่องระบบอำนาจรัฐอะ มันกู้โรงเรียนน่ะ มันจะมีชมรมล้านอะหยัง ล้าน ล้านนา อะหยังเนี่ย พื้นบ้านล้านนา เออ ก็จะมีละ ถ้าละอ่อนใค่เฮียนตั๋วเมืองอะ ไปเฮียนได้ แต่มันจะเป๋นลักษณะของความสนใจ๋ส่วนตั๋ว เออ แต่ถ้าเกิดเฮาคนใหญ่ ใค่หื้อละอ่อนฮับฮู้ เฮียนฮู้ อู้กำเมือง เขียนตั๋วเมืองได้อะ แตนตี้จะเต๊กลงตังลุ่มตี้ผมบอกอะ หมู่สูกล้าเต๊กขึ้นตังบนก่อ เฮากล้าตี้จะเสนอกระทรวงศึกษาเข้าไปก่อว่า ถ้าเป๋นโฮงเฮียนในแถบแปดจังหวัดภาคเหนือเนี่ย จะมีโอกาสก่อตี้ครูภาษาไทยจะขออนุญาตบรรจุไปสักหนึ่ง หน่วยกิต หน่วยกิต หนึ่งคาบต่อติ๊ดเนี่ย สอนละอ่อนอ่าน ก ข ค ง คือเฮาเขเขาเขียนตั๋วไทยได้ เฮาสละเวลาสักน้อยนึ่ง มาสอนตั๋วเมือง เป๋นหลักสูตรได้ก่อ คือผมบ่ได้บอกว่าอย่างอี้ เพราะว่าแบบอยากหื้อฮักษานะ แต่ความหมายคือ ถ้าเฮาอยากเปลี่ยนอะหยังอะ เฮาฮู้แล้วลอว่ามันมีปัจจัยภายใน เออ และปัจจัยภายนอก ใช่ กู้วันนี้เฮามาเต๊กกั๋นคนเดียวเพราะว่าหยัง เฮ้ย ใค่ฮักษา แต่มันมีเรื่องปัจจัยภายนอกเข้ามาไง ดังนั้นในเมื่อเฮาฮู้แล้วอะ เฮากล้าไปเปลี่ยนปัจจัยภายนอกก่อ คือผมอยากหื้อกึ๊ดอย่างอั้นตวย เพราะว่าบ่อยากหื้อเฮามาอู้กั๋นว่า ละอ่อนบ่อู้กำเมือง ป้อแม่มันบ่สอน เออ คืออู้อย่างเงี้ย ใผก็อู้ได้ แต่มันอู้แล้วมันบ่ไปตังหน้า ถ้าใค่หื้อมันเกิดก๋านเปลี่ยนแปลงอะ มันต้องมีสิ่งตี้เยียะออกมาเป๋นจ๊ะเป๋นนะอะ เฮากล้าก่อลอ ถ้าเฮาบ่กล้า เฮาก็แบบว่า เออ กั๋วเขาว่า กั๋วจะดราม่า อั้นก็เป๋นอย่างเงี้ยต่อไป อนุรักษ์เชิงรุกในก๋าน ใช่ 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 อนุรักษ์เชิงรุก คือแตนตี้จะมาลักแบบอยู่หลังบ้านแบบ เออ เมียง เออ คือมันบ่ไปตังหน้าตังใดอะ คือบ่ ไม่เป็นรูปเป็นร่าง แต่ถ้าเกิดว่า เออ มา แป้ น่าน พะเยา ลำปาง แปดจังหวัดภาคเหนือตี้อู้กำเมืองเนี่ย กระทรวง สพฐ ภาคเหนือ เฮากระทรวงวัฒนธรรมเนี่ยต้องดูแลนี่เลย ฮ้องมาเลยแปดจังหวัด นั่งอู้เลย อ่ะ มีกี่สำเนียง อะไรต่างๆ เฮาลอง เฮาลอง อี้บ่ เออ ลองเมืองแป้ เมืองแป้ น่าน พะเยาเนี่ย อย่างน้อยๆ โฮงเฮียนส่วนก๋างเนี่ย โฮงเฮียนตี้เป๋นโฮงเฮียนในอำเภอ เฮาเริ่มก่อนบ่ ไอ้คือ เยียะก่ะ มันเยียะได้นะ ผมว่ามันเยียะได้ มันเยียะได้ แต่นั่นเนาะ เฮาจ่มกั๋นบ่ดาย แต่เฮาบ่เกยกึ๊ดหื้อว่า ถ้าจะเยียะแต๊ๆ เยียะอย่างใด จริงๆ มันอาจจะเริ่มง่ายกว่านั้น คือหน้าเสาธงอะ คุณครูตี้เป๋นครูเวรหน้าเสาธงก็อู้เวียงไปเลย เนี่ย เนี่ย ความหมายผมคืออย่างนั้น คืออาจจะบ่เถิงขั้นหลักสูตร แต่หมายความว่า ขอเถอะ ถ้าเกิดจะเริ่มอะ มันจะต้องมีสักอย่างอะ เหมือนกับก๋านตี้เยียะหื้อใส่ผ้าพื้นเมืองอะ คือมันเยียะได้ กำเมืองมันก็เยียะได้เหมือนกั๋น อย่างตี้บอกอะว่า มีสักคาบนึ่งบ่ตี้แบบว่า เป๋นอนุญาตหื้อละอ่อนแบบว่า ถามอู้ตอบกับครูเป๋นกำเมืองได้ เพราะว่ามันมีเกร็ดน้อยๆ น่าสนใจ๋ตี้ผมฮู้สึกว่าย้อนกึ๊ดไปแล้วมันเป๋นเรื่องแต๊ คือ มันมีเปื้อนผมคน มันเฮียนหนังสือบ่เก่ง สอบวิชาหยังก็สอบบ่ใค่ได้ แต่ผมอยู่กับมันน่ะ มันหลวกนะ คือมันบ่ได้เป๋นคนปึกคนง่าว บ่ได้เป๋นคนอะหยัง แต่มันเฮียนหนังสือมันสอบบ่ได้ แต่มันมีคาแรคเตอร์นึ่งคือ ไอ้นี่มันอู้ไทยบ่แกว่น อู้ไทยบ่แป้น แล้วกู้วิชาสอนเป๋นกำไทย แต่มันยังมีวิชานึ่งตี้อาจ๋ารย์น่ะ อู้เมียง สอนเป๋นกำเมียง อย่าม่วนอยู่หั้น เปิ้นอย่าอู้เมือง แล้วไอ้นี่ก็อย่าหุ่มเฮียนวิชานี้ แล้วมันจะ มันเยียะวิเคราะห์หมู่ ไอ้คะแนนวิชานี้ได้ เพราะมันเข้าคิง คือมายด์เซ็ตไอ้นี่มันเป๋นกำเมียง 100% นะ แล้วผมมากึ๊ด เออว่ะ คือละอ่อนบางคนน่ะ หมดบ้านหั้นเขาบ่อู้กำไทยเลย เขาอู้กำเมืองตลอด ละอ่อนคนนี้คือใหญ่มากับเมือง เมืองตึงแต๊กอะ แบบ โดนโจทย์มาใส่ห้องเฮียนภาษาไทยก็คือช็อกเลย มันคือป๋านอกหน้า เออ โอเค ผมเลยกึ๊ดว่า ภาษามันมีอิทธิพลต่อชีวิตนักกว่าตี้เฮากึ๊ดนะ แล้วถ้าเกิดสมมุติว่า เฮาบ่ได้กึ๊ดภาษาในฐานะของแค่เรื่องของคะแนนหรืออย่างเงี้ย แต่เฮากึ๊ดว่า ถ้าเฮาอยากหื้อตั๋วกำเมืองตั๋วเมืองหรืออย่างมันฟื้นขึ้นมา เฮาอาจจะต้องเปลี่ยนว่า เออ มันมีบ่สักวิชานึ่ง หรือมีนโยบายบ่ว่าถ้าเป๋นโฮงเฮียนในตี้บ่ใจ้กับกำเมืองอีสาน กำลาว กำ ภาคใต้ ภาคใต้ ปักษ์ใต้ คือแต่ละตี้ถ้ามีอย่างเอี้ย หมายความว่า มันจะเป๋นนโยบายตี้เป๋นประโยชน์ต่อวัฒนธรรมย่อย หมดประเทศเลย คือมองว่าก๋านอนุรักษ์วัฒนธรรมตี้เฮาตี๋ความกั๋นในปัจจุบันเนี่ย มันอาจจะบ่ใจ้แค่เรื่องเสื้อผ้า ใจ้ เรื่องก๋านแสดงพื้นบ้านอย่างต่างๆ ละ เนี่ย เรื่องง่ายๆ แค่ภาษา ตั้งเก้า เฮากล้าตี้จะเปลี่ยนมันก่ออย่างเงี้ย ใจ้ ครูตั้งแล้วครับ โอ้ ผมกะ คำถามอันเดียวกั๋นตะกี้ กึ๊ดอย่างใด พร้อมกั๋น พร้อมกั๋น กึ๊ดอย่างใดกับสองบ้านตี้เปิ้น บางบ้านเต็กหื้อละอ่อนอู้เมียง เพราะว่าจะต้องอนุรักษ์ กับแหมบ้านนึ่งก็คือ มันต้องใช้ภาษาไทย อันนี้ก็อู้ยาก เพราะว่านึ่ง มายด์เซ็ตผมเนี่ย ผมบ่ใจ้เป๋นคนตี้ห่มกำเมียง แต่ว่า แต่เวลาเฮาสอนหนังสือเนี่ย เวลาอู้เมียงเนี่ย มันสรุปได้สั้น มันสรุปได้สั้นกว่าก๋านตี้เฮาจะอธิบายเป๋นภาษาไทยกลางตี้ว่ามันอู้ยาวเนี่ย เวลาเฮาเล่าวรรณกรรม วรรณคดี หรือสอนภาษาเนี่ย ใจ๊กำเมียงอู้นะมันจบนะ มันจบแบบ เออ อย่างบ้านนี้ไปตี๋หั้น อย่างเฮาก็อู้ง่าย เออ แบบกระทำยุทธหัตถีเนี่ยมันอู้ยาก เออ เนี่ย กำเมียงมันอู้ง่าย แต่ว่าตี้นี่เนี่ย นึ่งต้องบอกก่อน กว่าเฮาจะใจ๊ภาษาได้เนี่ย มันบ่ได้ว่าใจ๊ว่าจะโลภมาอู้เลยเนาะ มันต้องมีบริบท ครับ เออ ต้องมีบริบท ฉะนั้นเวลาเฮาสอนภาษาเมืองเนี่ย หรือว่าจะหื้อเฮาเฮียนเมืองเนี่ย ผมก็จะบอกเลยว่า เวลาสอนหนังสือละอ่อนเนี่ย คือสอนไปเลย กำเมืองก็สอนกำเมืองไปเต๊อะ แต่เวลาสอนอะ พยายามจะหื้อความฮู้อื่นๆ ไปตวย ในกำภาษา คือประกบกั๋น หมายถึงว่า อันนี้เปิ้นฮ้องนี่นะน้อง บ้านเฮาฮ้องจะอี้ อันนี้บ้านเฮานี่นะ ถ้าเป๋นคนไทยเปิ้นฮ้องจะอี้นะลูกเน่อ เนี่ย ก็เอี้ยไปเลย คือหมายถึงว่า ถ้าจะสอนอะ คือสอนแบบไบลิงกัว คือสอนประกบ อู้ไทยแป๋เมียง อู้เมียงแป๋ไทย อู้ไปเลย คือมันจะเห็นว่า อ๋อ ภาษามันมีหลายแบบ สิ่งสำคัญเลยคือเวลาเฮาอู้ว่า อันเนี้ยเป๋นเก๊า อันนี้เป๋นเง้า อันนี้เป๋นแบบบ่าเก่าอยู่นะ คำถามผมคือ เก่าบ่าใด ใจ้ 100 ปี๋นี่เก่าบ่าเนาะ 200 ปี๋ก็เก่าบ่าก่อ แล้วเก่า 200 ปี๋กับเก่า 100 ปี๋เนี่ย อันใดเป๋น สรุปเอาอันใด เออ อันไหนเก่า ฉะนั้นเวลาคนเฒ่าอะ แต่ว่าครับ อย่างเฮาเนี่ย พออายุนักขึ้นเนี่ย เฮาชอบไปแบบ อันเนี้ยเป๋นแบบบ่าเก่าเนี่ย จนเฮาลืมถามว่า เก่าประมาณไหน เออ เก่าแต๊ก่อ แต่แทนตี้เฮาจะอู้ว่าเก่าบ่าเก่า ก็บอกว่า กำเนี่ยของคนเมียงเนี่ย คนเมียงผ่อโลกจะอี้ อย่างเช่น อย่างจะอู้ว่า โอ้ย ไปเวียงเนี่ย บ้านนี่ฮ้อนปันจี้ผีเนี่ย อยู่บ้านนี่นะ ฮ้อนปันจี้ผี การเปรียบเทียบที่เห็นภาพ ใช่ อู้ไปเนี่ยเฮาจะบ่เห็นภาพ แต่ถ้าบอกว่า ฮ้อน อันนี้หัวฮ้อนเนาะ ปั๋นเนี่ย ราวกับ ฮ้อนปั๋นจีผี จีเนี่ยของคนเมี้ยงบ่เหมือนภาคกลาง เอาไปเผาเหมือนกั๋นนะ ใช่ ภาคกลางมีก๋านย่าง ปิ้งเนาะ ของแห้งเนี่ย เอาไปปิ้ง ของสดเนี่ย เอาไปย่าง ราชบุรีจะมีก๋านใจ๊ แต่คนไทยคนเมี้ยงคือเอาไปจี่ อะหยังโดนไฟจี่เลย ฉะนั้น ฮ้อนปั๋นจี แล้วผีของคนเมี้ยงอะ มันคือศพอะ ใช่ ฮ้อนปั๋นจีผีคือฮ้อนปั๋นเผาศพอะ ผมก็จะถามละอ่อนว่า เดี๋ยวก่อนเน่อ เผาศพมึงเผาในเมรุ มันฮ้อนจะใด ก็ปิดประตู๋หมดอะ มันฮ้อนจะใดล่ะ ใช่ แต่สมัยก่อนเขา แต่ตะก่อนเนี่ย มันบ่มีเมรุไง แต่ว่ามายด์เซ็ตเรื่องเมรุ เขาพระสุเมรุ และจักรวาลวิทยา มันมาทีหลัง แต่คนเมี้ยงอะเขาเผากลางแจ้ง ฉะนั้นปะเหี่ยวตะบ้านนอกเนี่ย เปิ้นเผากลางแจ้ง เปิ้นเผากลางแจ้งเนี่ย อะ ไอมัน เออ เผาศพอยู่เนี่ย เฮาอยู่เฮ่อะ กะฮ้อน อันเนี้ยคือเข้าใจ๋ว่าฮ้อนเหมือนเอาหน้าไปอิงไฟอะ ก็เลยเป๋นกำว่าฮ้อนปั๋นจีผีอะ ฉะนั้นก๋านเปรียบเทียบอย่างเงี้ย เวลาเฮาอู้กับละอ่อนเนี่ย เฮาต้องอธิบายด้วยว่า คนไทยเนี่ย คนเมี้ยงเนี่ยนะ มายด์เซ็ตเรื่องโลกเนี่ย มันเป๋นจะเอี้ย ฉะนั้นคือเวลาเฮาสอนเรื่องภาษาเนี่ย ก็จะบอกว่าสอนไปเต๊อะ แต่เวลาสอนน่ะ หื้อสอนตึงภาษาตี้หนึ่ง ภาษาตี้สอง แล้วพยายามจะหื้อเห็นความเชื่อมโยงว่าจาก A ไป B เนี่ย มันมีจุดเชื่อมตรงไหน มันมีส่วนตี้เหมือน แล้วมีส่วนตี้ต่าง เออ แต่อันน่ะ ผมว่าจะอันน่ะโอเคกว่า วันนี้ได้หันมุมมองว่าก๋านตี้เฮาจะอนุรักษ์หยังสักอย่างเนี่ย แต่หัวใจ๋สำคัญมันคือก๋านเยียะหื้อมันเป๋นธรรมชาติเนาะ เออ มันต้องมีบริบท คือกำเมืองอะ ผมอู้ได้บ่ได้เกิดจากก๋านตี้แม่ผมเอาไปซัวะไว้วัด เออ ผมอู้ได้ย้อนป้าใหญ่ผมอู้ เออ ป้าใหญ่นันแม่ใหญ่แหวงนี่ อันนี้คือต๋ากับยาย ใช่ ครับผม คือเปิ้นอู้ แม่ผมอู้ คนหมดหมู่บ้านอู้อย่างเงี้ย ผมเลยฮู้ว่า อ๋อ มันยังอู้ ฮ้อนยังจีผี เออ ผมเข้าใจ๋ ผมเข้าใจ๋ เพราะว่าเฮายังใหญ่มาตันหันอยู่ แต่ถ้ามาอู้กับละอ่อนน่ะ บางเตื้อเขาก็บอก เฮ้ย มัน เออ เออ จี่นี่คือเสียบไม้ไปที่ผีเลย เออ เออ ก็ไปเผาอะ เออ คือเรา แล้วผีมันเป็นวิญญาณจะจับอย่างไร เออ นี่ หรือยัง อ่ะ เวลาอู้นะ โอ้ สมัยผีต๋ายไปในแก้วเนี่ย เออ คือสมัยผีต๋ายนะ แบบ คืออะไร ดับเบิล เพราะว่าผีมันต๋ายอยู่แล้ว และผีต๋าย เออ ผีต๋ายนี่คืออย่างใดวะ ดับเบิลคิล เอาไงอะ งง มันยังมีกำนึ่งอะ ยังมันยังมีว่า โห มึง เวลาสมมุติว่าคนเฒ่าต๋ามบ้านแบบว่า เอาไปเลี้ยงลูกหลานคนอื่น เออ อุ้ย เอาลูกเปิ้นมาเลี้ยง เอาเมี้ยงเปิ้นมาอม เออ มันมีล่าสุดอะ พอเฮาอู้ว่าเมี้ยงอะ บ้านเฮาอะใหญ่มายังตันเมี้ยง ยังตันเมี้ยงอยู่ เมี้ยง แต่ละอ่อนสมัยนี้อะ เขาใหญ่มา บางคนเขาบ่หันเมี้ยงอย่างนั้นแล้ว พออู้ว่าเมี้ยง เขาเข้าใจ๋ว่าเป๋นเมี่ยงคำ เออ เขาก็งงว่า เมี่ยงคำมันมีไว้เคี้ยวบ่ เออ หยังมาอม เออ ต้องเนี่ย อย่างครูปี้ตั้งก็คือว่า เออ เนี่ย เมี่ยงตี้ไอ้น้องหันน่ะ มันคือเมี่ยงคำ อันนั้นมันคือภาคกลาง แต่เมี่ยงบ้านเฮาอะ มันจะเป๋นใบชาหมัก ใบเมี่ยงเลย เออ ใบเมี่ยงเลย ใบเมี่ยงหนังตี๋นน่ะ หย่ำ หย่ ำ ไม่ใช่ หัวเข้าไปได้ ตี้มากิ๋นในเหตุผลนึ่ง เพราะว่ายายใจ๊ไปซื้อเมี่ยง แล้วปั่นรถถีบไปตลอดนะ ป้าคนเฒ่าแล้วก็ยืนจ๊อกแจ๊กจ๊อกแจ๊ก อันนี้ก็น้องเนี่ย ยายกูอมอันนี้กะ กิ๋นเข้าไปดิ โปรไอโบโอติก โปรไบโอติก วันนี้แม่ใหญ่ตัดเล็บมาครับ เคยได้ยินต๋ำนานเมี่ยงมือสองก่อ อันนี้ก็มี เดี๋ยวยาว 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 อ๋อ มันต้อง ต้องจบแล้ว มันต้องจบแล้วนะ โอเค จบแล้ว คือพอเฮาอู้เอี้ย สำนวนล้านนาเฮามี มี แต่ก๋านเล่าหื้อละอ่อนฟังอะ เฮาใจ๊ในบริบทตี้เฮายังตันอะ เฮาบ่ต้องอธิบาย แต่พอเฮาจะสอนภาษาหื้อคนรุ่นใหม่อะ เฮาต้อง คนสอน ต้องอธิบาย ต้องอธิบายจ่างเลยอะ ก็หมายความว่า ถ้าจะสอนกำเมืองหื้อละอ่อนน่ะ อู้หื้อฟังคือหนึ่ง เออ ครับ สองคือ เฮาต้องอัพสกิลตั๋วเก่า เออ เออ เฮาต้องมีมายด์เซ็ตของก๋านเป๋นครูละ ก็คือว่า ถ้าละอ่อนมัน ฮะ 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 ใส่เนี่ย ถ้าเป๋นคนเฒ่าสมัยก่อนก็ แต่อีมึงก็บ่บอกเรื่อง เนี่ย แต่ก่อนผมโดนตี้เนี่ย อันก็ต๋ายไปเหีย เออ เฮ้ย ใจเย็นๆ ภาษา ภาษาก็ต๋ายไปเหีย ก่อยๆ สอนมัน ก่อยๆ สอน ใช่ คือในเมื่อภาษาเฮาอยู่ในสภาวะตี้เฮาเป๋น หนึ่ง คือเฮาเป๋นส่วนน้อย และสอง เฮามีโอกาสเสี่ยงตี้มันจะหายไป หรือสาม คือเฮาอยู่ในบริบทตี้บ่าเดี่ยวเนี่ย เฮาก็บ่ได้บอกว่าตั๋วเก่าเป๋นชาวล้านนา เออ อย่างเงี้ย เฮาก็คือคนไทย ครับ เออ มันก๋ายเป๋นส่วนนึ่งของวัฒนธรรมไปแล้ว เฮาก็ต้องเข้าใจ๋แล้วว่าบริบทบ่าเดี่ยวเนี่ย อย่าไปสอนละอ่อนแบบบ่าเก่าบ่ได้ละ กำเมืองอาจจะต้องสอนในลักษณะตี้ เออ น้องฮู้ก่อว่านี่ ก่อยๆ อธิบาย ใช่ ต้องอธิบายเก่งขึ้น ซ้ำไปเพียกละอ่อนเนี่ยว่า กูบ่อู้ละ เออ แม่น เป๋นหยังบ่อู้ หยังอั้น เป๋นหยังบ่อู้ คือ คืออู้จะใดอะ เออ อู้ไปก็โดนด่าอะ เออ คือ แล้วกูต้องอู้อย่างใด ก็สอนก่ะ ก็สอนดีๆ อะ ครับผม เพราะฉะนั้นอยากฝากกำเมืองหื้อป้อแม่ปี้น้อง เปิดพอดแคสต์อันนี้นะครับ แล้วก็เอาใส่หูลูกหลานตั้งแต่สักประมาณเดือนนึ่งอะ เออ แม่น เออ มันได้นะ ได้นะ ผม นะครับ ผมว่าวิธีดีตี้สุด มันคือย้อนกลับไปเลยว่า อู้หื้อมันฟัง เออ แต่ถ้ามันสงสัย ก็อธิบายมันดีๆ เออ เล่าหื้อมันฟังดีๆ เล่าหื้อละอ่อนฟังเนี่ย ครับผม เวลาเล่าเนี่ยจะไป ไปหากำตึ๊กบ่ได้เนี่ย เออ บ่ได้ ต้องค่อยๆ เล่าเป๋นอย่างๆ สกิลก๋านเล่าต้องมาแล้ว คนเมืองนะ เล่าอย่างโฮงครัวนะ เออ ครับ เล่าขวัญหื้อมันฟัง ประมาณนี้ครับ จนกว่าจะพบกันใหม่ กดไลค์ กดแชร์ กดติดตาม Inside ล้านนา แล้วปะกั๋นครับ บ้านเมียงเมืองฝาย สวัสดีครับ สวัสดีครับ